ခင်ဗျာလုံးမေးမင်္ဂလာပါရှင်ကျမတို့ရဲ့ကင်မော်ရီယိုဘုတ်ချန်နယ်ကနေပြန်လည်ပြီးမှကြိုဆိုလိုက်ပါတယ်အခုတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာမလာရောင်ကျော်ရေးသားထားတဲ့ကျိုးပြတ်သွားတဲ့ဝူတင်စုရဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဇာတ်လမ်းလေးကိုမတင်ဆက်ခင်မှာကျမတို့ရဲ့ချန်နယ်လေးကိုလိုက်အောင် subscribe လုပ်ပေးဖို့တောင်းဆိုခဲ့ပါရစေရှင်ပြီးနောက်ကနိုတီဘေးခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးသွားကြပါဦးနော်အသေးဝဲရောင်ပေါက်နေတဲ့ကောင်းကင်တစ်ခုရဲ့အောက်မှာကျွန်တော်လမ်းလျှောက်လာခဲ့တယ် လေးပင်လေးကြီးရဲ့ခြေနေကိုအာယုံ၅ပါးဖွင့်ပြီးတော့ခန်းစားကြည့်လိုက်တယ်။တာပေါင်ရဲ့နှကန်စွန်းမှာအသာရက်ပြီးတော့ပဝင်းကျင်ကိုလေ့လာလိုက်တယ်။အေးလူလူအနားယူပြီးတော့နေထိုင်ကြတဲ့သူတွေကိုတွေ့ရတယ်။ပျော်ပျော်ပါပါလမ်းလျှောက်သွားနေကြတဲ့ဆုံတွဲအုပ်စုတွဲတွေကိုလည်းတွေ့ရတယ်။ကံရည်ပြင်းမှလှိုင်းခုတ်ကလေးတွေပိုလိုပလတ်ထပြီးတော့လေးပင်တုံကျူးရလှိုင်းတန်ငယ်ကလေးတွေကပြေးပြန့်လာန
မြောက်လိုက်တယ်။ကျိုးနဲ့ထိမ့်ပြီးတော့လေချောင်းမိတဲ့အထိစက္ကူစုံကိုလက်နဲ့ကျိုးကင်ပြီးတော့အပေါင်းဆောင်ဆွဲပြီးတော့မြောက်တင်လိုက်တယ်။စကူဆောင်ဟာဝိတ်ပြီးတော့ဝိုက်လက်တက်ပြီးတော့မြေပြင်ကိုတိုက်ခနဲ့ဥဆိုင်ပြန်ကြရီစကူဆောင်တဖက်လိုက်သလိုဘဲဘက်လိုက်သလိုဖြစ်တာကြောင့်ညာဘက်စွန်းကိုင်းမှာစင်ကုန်မျက်နှာပင်လောက်တက်ချီလိုက်တယ်။စိုင်းတန်းကျိုးကနေကင်ပြီးတော့စကူဆောင်ရဲ့အလေးချိန်ကိုစကြည့်တယ်။ညာဘက်ကနည်းနည်းလေးများနေပြန်နေအကြောင်းမဟုတ်အသာထိန်လွတ်လိုက်ပြီးတော့လေကျောမိပြီးတော့တွန့်တွန့်လူထိုးတက်သွားတယ်။အဲဒါကြောင့်မပြင်းတော့ဘဲနဲ့ကျိုးကိုစောင့်ဆွဲပြီးတော့စကူဆောင်ကိုမြှောက်တင်လိုက်တယ်။ကျွန်တော်ထင်ထားတဲ့အတိုင်းပဲစက္ကူစုံမြောက်တက်သွားပြီ။လင်းနေစီကျောမှာရစ်ဘိန်းနဲ့ရစ်ဆွဲလိုက်တိုင်းမှာတဝင်းဝင်းမြည်တဲ့အတန်ဘေးညာရင်းရွယ်တိုးတက်သွားပြီ။အမြင့်လီစီကိုမရောက်သေးဘူး။လင်းနေစီကျောအတိုင်းကျိုးတောင်ပြေးထွက်သွားတဲ့စက္ကူစုံမှာတော့ခိုင်80လောက်မှဘေးဘက်ကိုထိုးဆိုင်ရင်းရင်သွားလိုက်ရစ်ဘိန်းနဲ့ထိမ့်ပြီးတော့ပြန်ရစ်ဆွဲလိုက်တဲ့အခါညာဘက်ကိုရင်းထိုးသွားလိုက်နေဖြစ်နေ။ကျိုးပြန်လျှော့ပေးလိုက်တဲ့အခါစွန်အားပတ်ကြလေးဝိတ်ပြီးတော့အဝေးကိုကန်ထွက်သွားနေတယ်။အပေါ်ထောင်တက်အောင်ညစ်ပိန်လေးငါးဘက်ကိုခက်ဆက်ဆက်ရေးချလိုက်တဲ့အခါအပေါ်ဆက်ကနေဥထောင်သွားတဲ့စွန်မှာပြက်ကနေအောက်ကိုအရှိန်နဲ့ခေါင်းဆိုင်ဆင်းသွားတယ်။ပြန်ထင်းရည်လည်းမရတော့ဘူး။သွားပြီဆိုပြီးတော့တိလိုက်တယ်။ခုံနှမ်းမှထိုင်နေတဲ့မိမတစ်ယောက်ထံစွန်အားခေါင်းဆိုင်သွားတယ်။တခုခုဖြစ်သွားတာကိုအဝေးကတွေ့လိုက်ရတယ်။စားတော့ဆိုင်တဲ့ဘက်ကိုမျက်နှာမူထားတဲ့မိန်းကလေးရဲ့ခေါင်းပေါ်တက်တဲ့ကုန်းစွန့်ကျသွားခြင်းဖြစ်တယ်။ပြဒနာတက်ပြီးဆိုရင်အတီနဲ့စွန့်ကိုပြန်ဆွဲရစ်ကြည့်သေးတယ်။မရတော့ဘူး။မိန်းကလေးကစွန့်ကျိုးကိုဆွဲထားပြီးတော့ဒေါသနဲ့စွန့်ကိုတစ်ပိုင်းတစ်စစီဆွဲပြစ်လိုက်တယ်။ကျွန်တော်ကျိုးတိုင်းသားရစ်လိုက်ပြီးတော့မိန်းကလေးအနာကိုရောက်သွားတယ်။ရှာထိုးအုပ်တို့ကိုအသာချွတ်ပြပြီးတော့လေးစားသမှုနဲ့ကျွန်တော်မတော်တဆဖြစ်သွားတာစိတ်မကောင်းပါဘူး။အများကြီးအားနာမိပါရဲ့ကျွန်တော်ကိုစိုက်ကြည့်နေတဲ့မိန်းကလေးရဲ့မျက်ဝန်းထဲမှာမီးလျံလိုတောက်ပနေတယ်ဖိကိုက်ထားတဲ့နှုတ်ခမ်းနီးမြဲရောင်တက်နေတဲ့မျက်နှာစွန်ကျိုးကိုမလွတ်တမ်းခိုက်ထားတယ်အဲ့ဒါမှဒုက္ခမှန်စာကျိုးတွေဖြစ်လို့လက်တွေရှာကုန်လိမ့်မယ်ရစ်ဘိန်းနဲ့ရစ်ခဲစင်ဟာစက္ကနေစက္ကနေတင်းတင်းဆောင်ဆွဲတယ်လို့ဖြစ်ခင်းရတယ်ကျွန်တော်ထင်တဲ့အတိုင်းပဲကျိုးစာကိုမလွတ်စတန်းနဲ့ခိုက်ထားတဲ့မိန်းကလေးရဲ့လက်ထဲမှာသွေးတွေကဆက်ဆက်ယိုကျလာတယ်ဟာဒေါသတွေဖောက်ကွဲဖို့လောင်စာဖြစ်တင်းနေတဲ့ပုံလိုမျိုးအကြည့်နဲ့မိန်းကလေးကစက်ကြည့်နေတယ်။ကျွန်းကမန်စာကျိုးတွေ၊ပလင်ခွဲတွေ၊မိချောင်းမိသီးတွေကိုမှုန့်နေအောင်ထောင်းပြီးတော့ကော်ရင်နဲ့ကျိုးကိုတုပ်လူထားတာ။ကျိုးကိုလက်နဲ့တက်ရင်တောင်မှလက်မှာဒဏ်ရာရတဲ့အထိကျိုးကရှနေတာ။လွတ်လိုက်ပါ။မင်းရဲ့လက်မှာဒဏ်ရာဖြစ်နေပြီ။မိန်းကလေးရဲ့ဒေါသကမောင်းချလိုက်သလိုရုတ်တရက်ထွက်ပေါ်လာတယ်။ကျွန်တော်လက်ထဲကရစ်ပိန်ကိုစက္ကနင်းဆောင်ယူဆွဲပြီးတော့ကန်ထဲကိုလွတ်ပြတ်လိုက်ခြင်းဖြစ်တယ်။အခုဒီချိန်အံ့ဩလို့လို့စကားမပြောနိုင်ရသူမှကျွန်တော်ဖြစ်တယ်။မိန်းကလေးကကျွန်တော်ရင်ဘက်ကိုအားနေစောင့်တွန်းလိုက်လို့နောက်ကိုလင်းငါလန်းလောက်ရိုင်းပြီးတော့လဲပြုံမယောင်ဖြစ်သွားရတယ်။မိန်းကလေးကခုံတန်းကသပင်တထွေးကြီးကိုစလင်းဘက်အိတ်ထဲကိုအမြန်ထိုးထည့်နေတယ်။ပြီးတော့မှသပင်စတော့ဂျပန်မလေးအတုံးများတဲ့ဂျပန်စတော့ပုံစံလေးနဲ့မိန်းကလေးကကျွန်တော်ကိုစိတ်ရှိလက်ရှိလှုပ်ခွင့်ရတာမို့မချေနှက်မှုတွေအနည်းငယ်ပြင်းလျော့သွားတယ်။တမင်လောက်တာမဟုတ်ဘဲနဲ့ကျွန်တော်အပေါ်လက်လွတ်စပယ်တုံ့ပြန်ရဲတဲ့မိန်းမလူတွေဝိုင်းအောင်ပြီးတော့ကြည်နေချိန်မှာမှအရှက်ရအောင်ပြစ်ချင်းလိုက်တဲ့မိန်းမကိုကျွန်တော်စိတ်စိတ်ကားကားကြည်လိုက်ပြီးတော့မင်းဒုန်းနေပြီ။အဲ့ဒီမိန်းမကနှုတ်ခမ်းကိုမတိမဲမြင်လိုက်ပြီးတော့ရှင်းလောက်တာမလုံလား။ဒီမာလီကြိုးကြရတဲ့ဒဏ်ရာတွေကသွေးတွေကထွက်နေတယ်ကျွန်တော်ကမတ်တက်ပြန်ရရင်နဲ့တမင်လောက်တာမှမဟုတ်တာမင်းမကျင်နဲ့ရင်စေးကန်းသွားပြီးတော့စေးထည့်ပေးမယ်မေးခိုင်ကားခွဲစီထိုးပေးမယ်ဒါအောင်ငါတွေးပြီးသားမလို့ပါဘူးရှင်သွားတော့
မိမတယောက်နဲ့တူပြစ်နေတဲ့နှုတ်တိကောင်းရှာပါယောက်ျားတယောက်ဆိုပြီးတော့ကျွန်တော်ကိုဝိုင်းကြည့်နေတဲ့သူတွေကတတ်မှတ်ပြီးတော့အထင်သေးကြောင်မှာကိုမခံနိုင်ဘူးအဲ့ဒါကြောင့်ဂျပန်စတောင်းနဲ့မောင်မာနေတဲ့မျက်နှာကိုဆွဆွနေနေပြစ်အောင်လို့စိုက်ကြည့်လိုက်ပြီးတော့လှည့်ပြီးတော့မြန်မြန်ပြန်ထွက်လာခဲ့တယ်လေကားတဲ့တွေစီကိုရောက်အောင်မေမရှောင်းဝင်တော့မျက်လုံးပေါင်းများစွာရင်ရှေ့ရနေပြီးတော့
ကျိုးနေထိမ်ပြီးတော့လေးချောင်းမိတဲ့အထိစက်ကူစုံကိုလက်နဲ့သုံးလေးပတ်လောက်တလိန်ကောက်ဝေးကြသွားတော့ရင်တချို့သောအုတ်ထောင်းနဲ့တချို့သောမိမမူရင်းနှမျိုးစလုံးရှာရှည်တယ်အစင်လာပုံစံအဟောင်းကြီးကကျွန်တော်နဲ့ပြဿနာတက်ခဲ့တဲ့မိန်းကလေးတို့နောက်တစ်ကြိမ်ပြန်တွေ့ထပ်မံပူပေါက်ကြသုံးလေးကောင်လောက်တွေ့ပြီးတော့အကျုံမျိုးမျိုးကြောင့်ခင်မြင်သွား နောက်ပိုင်းချစ်သူတွေဖြစ်အထင်လေးရှာပြဿနာတွေဝင်လာပြီးကြွေးကြအဲ့ဒီနောက်မှာအထင်လေးရှာရင်းညံရှင်းပြီးတော့ပြန်ပေါင်းကြမယ်ဆိုတဲ့လှုပ်ထားတဲ့ဇလန်တစ်ပုဒ်ကပြစ်လာမယ်ဆိုရင်များစွာလွဲမပါလိမ့်မယ်အဲ့ဒီလိုဘလို့ဖြစ်လာမလဲကျွန်တော်လည်းမသိလို့ရက်တိုင်များစွာအဲ့ဒီမိန်းကလေးနဲ့တွေ့နိုင်ရနေရအောင်ရှောက်သွားမိတယ်ဆုံမလို့ဖြစ်တော့အနီအနာစားတောက်ဆိုင်တန်းလေးမှာမိပွိုင်းလမ
ไล่ชาไม่ได้มาด้วยนะจ้าร้อยข้าปมเหตุจริงใจตั้งยี่จีนุ่ยเนี่ยเปียบเปียบบ้าบ้าเนี่ยเปียบเปียบเนี่ยเพียงยี่หกกองเนี่ยสาวนี่เลยทุกคนมาเช่นเพียงยันตรวจไม่ซอกะกินตัวส่งยังกว่าพูดตั้งยังกะเกี่ยกับเรื่องสาวบ้ากว่าบิลล์ทุ่มเองเอาเย็นเย็นกะงั้นเราอยู่เช่นตัวจีเม่ตัวเองสูบยูสการีโอจะน้องกองยังกองข้าบีร์กันกว่าไปชาไล่เดมิโซะตบมาด้วยเนี่ยเฮนี่ เมื่อปาลูจินาเล่ไม่ทุเล่งาปามาไม่รู้จิมูโลเปียยามาลามาพี่นี่รู้ปามาหุ่นมาเปียจิมกว่าจะน้องสกาจังโฟตังเอกาแค่เช่นเช่นจีเลยเอาเงี้ยเงี้ยอ่ะพี่พี่ไอ้เนี่ยเปียนี่รำหอบกว่าอ่ะพี่พี่บุเปียนี่ละอ่ะพี่พี่จีพี่จะสั่งบิดอว่ากันในตั้งไรอ่ะพี่พี่ทอลิเม่เอาเงี้ยเงี้ยเสียไม่ใช่เหรอที่กังวลที่กาฟิมาเอเซียนใจโนเม่ปงเม่แกไม่รู้งาโร่เปียตัวยังไง ชีตัวกูจำละมีสก้าอ่ะมาพี่ผู้อ่ะบอกมาบุยกว่าดูสิลูกว่าจะว่าเรื่องว่ากูใจจะกูลูกอ่ะรอเก่งตัวส่งไลน์ไหมอ่ะคุยตัวเดียวนี่ละมันก็สายอย่างเดียวกว่าเอาเงี้ยเงี้ยถ้าส่งไลน์อ่ะยูชูมีเดเร่นี่บีรอมาสก้าติดยงเดินหาตัวจีเม่พูดตั้งเงี้ยตัวจ้าตัวจ้าอ่ะรอบิลี่ไปตัวทูรอมีนายยันเอบีอาวักกิเม่ช่วยเองกงจังพี่เม่ท้าไป จะนอนสบายบ่หลับใจแล้วนับเพื่อปลอมหมอเท่าปีรอเปล่าพังบ่หมอเพียตัวเรตูเรงงี้จีนี่ไรเด้ไม่ถูกไม่ประตูนี่ไรมาเลยเอาเงี้ยเงี้ยไม่พออยากได้เลยจะเนี่ยเอาการอลุ่มวยลูกแกงบ่อแม่เนี่ยเล่มจีจารอลามาตีงาโกงาที่มาเจ้าชายไปยันนี่จะมาเจ้าสูบยันนบีรอไอพี่นั่นตัวตรงไหมแต่ก่อนตาต้องเอาสลงแล้วขับยาบีรอไอชูชูท่าลิกงี้ สบายบ่มาพ่อมองเดียวเถอะเอพยัญชนะกูสามีรอยอดดีอย่างเป็นเจ้าเนี่ยเป็นทามีรอแล้วมาบอกกูได้เป็นแม่กี่โมนี่ไรเถอะเปล่าพ่อจะเป็นมากูหลานเลยลูกเลี้ยงเอาเถอะก็ที่เชื่อพ่อจีช่างอยู่ยาทำไมพี่เอาเนี่ยเตรียมเวลาเลยอาตานี่เสียสละกลับมาเลยก็ตีพี่ไม่ไรเถอะเพียงลูกเนี่ยเดียวจีก็คือไม่ใส่ทารีปงจันเนี่ยสบายหนุ่ยจะมีพี่เป็นทารุปว่าเล่นใจเหรอเนี่ยพ่อพ่ออยู่อายุตัดเดียนทารีในส่วนจีเดลเนี่ยลูกเล่าตลอดว่าสัง
Ngao ma jine so ma po viro jitzen la re. Anye po ni la li li po viro jikang la li pjate. A la zong, a shon zong, a pyan zong. Shoye yubaka miu ma ho. Ma la ta la, ma chon da chon, ma pyan da pyan so yin o. Sha na ing gong me yu yi miu pjate. Se da pa pa tin ta re miya na. Luri ga ho ki yu ma sa. Ko zay ta lo yen yen ni me. I didn't we got a tin da pony day. Cafe de gole, susus as any lazy day. Cafe de mani lay by mo, Luji re da miani day. Luji reha, throw dajayan, si wai, lumuye, zang yarine, sinsen palace, rini nizare. Sweni nizalo, tumao, lemmichis bitabo. Lungem yapsite, tenor gine, tumaye etiga, tangane, so ni lacemaro, masa cantare. Tumaye etigo, satim, lue pebiro, pala pound dye, si bago, shoutratuari. Tumaye etigla, a yakan liari, teno yama, like an ape people, tobido, senyo can liadalo, tiny yagani, teno, secondary talai mide. Tawaisa, bogo,
plus coffee began on my tatovido, new sway and now go padami. Say she lure them, ma'am, you she poti twani day. No, Matine sure to mao, a piano camine, now gunny, tetsa maguala name day. A moment time, machine, pasca came at a yellow day. And he ba ma she lay more than a bandy sign down winnie like day. Lay more than winnie out to yari. Tuma, payali. Payo twamali. Palo lo daddy. Below my mammule. ပြင်းစရာကောင်းတဲ့အချိန်တွေကိုသူမကစိတ်ဝင်စားစရာအဖြစ်ပြောင်းလဲပေးလိုက်တယ်။ကျွန်တော်မပြင်းတော့သူမကကျွန်တော်တွေလက်ွက်ပါရဲပုံစံတစ်ပုတ်ဖြစ်နေပြီ။တင်းတော်ရဲ့အဖြစ်နီးကိုရပြီ။လောက်ကင်တစ်ခုရဖို့အချိန်တွေကိုစိတ်ပြည့်စရာကောင်းလောင်ရှေးတွက်ပြီးတော့စောင့်နေရတဲ့သူမျိုးရှင်ကုန်ဖို့တင်းတလို့ရှိတဲ့သူမကိုကျွန်တော်အပြော်ကြည့်ချင်လာတယ်။ကျွန်တော်တွင်နေကျွန်တော်ဘတ်စကားကင်းလူကြ
เสียงเว้ยจีมูลูชินีเลยเสียงเว้ยจีไล่ไปเลยไม่ใช่อ่ะเสียงน่าตามยาเว้ยอะไรใช่ยังเนี่ยมาอ่านที่ร้านมูอ่ะพอกางกิ่งกูมองจีไล่เดอ้าวมีเพียงกูงงจีมีเพียงเนี่ยอันนี้ลูกพี่ลูกเชียร์ได้เป็นไม่ใช่เป็นไหมที่กางพี่ลานายเว้ยสีเดอ้าวมึงมองเลียชินีเลยจะน้อยใช่ไหมมีชู้มูเปลี่ยนตาเปลี่ยนแปลงเลยไหมมีไม่ชู้มูมาเปลี่ยนไหมเนาะเปลี่ยนเชียร์จะน้อยเนี่ยเปลี่ยนลอยหาจ่าเลยอ่ะคุณรออ่ะเสียงก้า ยูเรียนเนี่ยลามินลีกูมาที่เกาหลีดูเรื่องเป็นเลยอ่ะกองมาคงท้าบีโร่นั่งกูยังเชื่อเงียร์กูงาหัวมาเลือดตายลงยามาสุโร่อดีตจะยี่สิบเจ็ดเท่าอพยพตัวยี่สิบเจ็ดกูอพยพไปท้าบุลาเบ่ติดโดนเลยดีกว่าราจาเส้นเลือดชามีที่นาลีริวสันต์จะโดนจีบูตาสุนีอาราเบ่จะน่าเชื่อใจกูแต่ยังมาท้ามาแค่ไหนเอาอย่างเงี้ยมียูราเล่จะมีว่าล่ะ มิสอกาจิมันนี่กันนี่กูอยากกูทัวร์อะไรเนี่ยคู่ด้วยนี่บีล่ะเชื่อเรื่องนี้รู้ไหมกว่าพี่มันไม่ด้วยเดี๋ยวพูดถึงเงี้ยก็สิ่งเชื่อนี่เลยจะเป็นตลาดบีล่ะจริงหรอเนาะเจ้าสาวนี่โตเหนียวไหมกว่าไม่มาเรียกเจ้างานเลี้ยงจริงเนี่ยไม่มาเรียกเราคู่พิวซาร์เลยจันทร์ท้าจวงเดียวมาห้อยน้ำมาตามแม่คู่พิวซาร์มูเถอะอันนี้เงี้ยลีทูจะทำยังไงไม่มาไม่รู้บ่ เอาอย่างเงี้ยก็ต้องเนี่ยด้วยใช่ทารีนับพากลาวนักลีนี่เลยพูดถึงเหี้ยรอฮัลโหลอ่ะก็สิด้วยชีเกบีบีน่าจะด้วยเพื่อแค่บีบีไม่มาเรียกเจ้าเนาะที่จะเล่าที่คุณยาราเลยจงยิ่งจงยิ่งเปรียบเทียบบีบีเท่ามินน่าทำบีเอตานี่แล้วด้วยจะเปรียบไม่พอชาจินเอซุ่ยเลยก็ไม่สมวิวไม่แค่ยามามุจะเส้นสายบีโร่ลูกผงหารอจะเป็นจินเอกว่ามินโซะกุนทรีริโกเป็นคนที่ช่วยลายเอง มิจูเลี้ยวมีอาเมียเอาเทมิโร่เป็นปงนี่ดีเด้ที่กาวน่าพิเศษมาเฮียสูมิงลี่รีเนสกับพี่น้องมาเจ้าต้องเล่นตรงนี้เลยก็อะคุณเอาไปงั้นเราเล่นไล่ลูกที่กาวเชียร์ละพี่เอาไปกว่าเล่นด้วยพามาพี่ไม่กาวมาเข้าบุกว่ามิงั้นเส้นคอไล่ดาราเมโซมิใจเด็กมิงมาเล่นยูทูบยังงั้นยังไล่ยามิฮะมิงก็มิงพาร์กอันที่นี่เลยมิจูมิมาพายเช่นสิโลดีแล้วจ้าสาวนี่อะไรกว่าดีแล้วดังพี่เด็กกาว ฮู้มาจิฮ่าฮู้มามีสก้าแล้วพวกมาตัวนี้เลยลูรีจาร์เรก็เล่นยูทูบอย่างไรเดออย่างยังไงมีประตูเล่นยูทูบอย่างนี้อะไรจีนแบงก์ก็จะวิบิโร่แต่งจู่เอกเล่พลันพลันเนี่ยเช่าอะไรก็มาเลี้ยวด้วยล่ะสเปนจะดูเนี่ยนี่ก็ยังไม่จะวิโร่เอาตัวสาวอะไรก็มาเลี้ยวเลยกว่าเอ้ยด้วยวิด้วยตัวละก็ไล่ไล่เส้นเพื่อที่ไล่ยามาเลยฮ่ายี่สิบเจ็ดที่บอกว่าใช่พี่เด้ จะน่ากูจะนอแต่ยังเอาบิบเป็นไรเด้เอาอย่างไงง่ะเข้ามาเลยลูกบ่ามิถุนเลยอ่ะมิมาเพื่อด้วยพามันไม่ชิวยินดีจ้ากว่าบิ๊อถ้าไล่ตลบยันสู้ลายเอาไม่กว่ามิโซเนี่ยเอาอย่างไงง่ะจะพี่พี่เนี่ยยินดีเลยพูดถึงเงี้ยก็มาเลี้ยงกูแล้วก็บิ๊อพูดจริงหรือแรงแกจะจริงเลยถ้าแกชอบเองดีเชื่อมีวิสโอไม่ปงเปล่าเด้มิถุนเลยมิถุนเลยก็มาเลี้ยงพี่แต่ไม่ยินจะปงยาเลย มิโซชอบไปวิโรมิสก้ามาตัวเราต้องมาเลยใช่ไหมกว่ามิโนต้องยอมสละงาเทนตีเลยที่จริงงาเราไม่เปล่านายตาพ่อจีพี่ตัวมาบ่จันโนจะพาปลาพังสีกูพี่กูตัวอะไรเดชิมาเชียงนี่เลยก็มาเลี้ยวมีอะไรเดมีอะไรก็มารอเชื่อเรื่องด้วยเรื่องลุยเสร็จแล้วเลยชินวีเปิดทวีตแจ้งคงอะไรส่วนยิ่งเนี่ยโซช่วยได้เปล่าวิโรนับเป็นสูตรจริงจังก็เปล่าเลยทำไมไม่รู้ที่นัวกูอยากเสียไม่เชียวว่าหาร่างแข็งยามาเจ็งดีเลยดีมาดีมา
จนว่าเอเยสุมีรอสัตย์ถึงข้อไล่เด็ดแต่มาสูญยิ่งจีดีกาพิจารวิโรอัตตันปาลีเร่ก็มาเลียปานีเย่เรมจะน่าลีเน่เลยจีวิโรยังไม่จะทราบไปไหมยังคงเป็นจีดามีลายเร่นักการุยามูจนว่าบอกลูชีไม่ใช่พ่อโยมพี่อาเดวนั่นแม่เป็นลูกคอทะเลที่มีอาเซ่เสียงจะมาไม่ตีวไล่มันเอาเสียบานะจนว่าที่จะน่าลีเอเยี่ยบยาบีบาละเป็นลูกเร่เอเดนลายอันนี้บาละ ไม่เอาโมบ้าอันนี้เบียวลูยองสามีเราเสียหลานเนี่ยต้องมีเทโลไล่จีมีดาวะจนนั้นก็กำมาเลี้ยวมาสู่ตลาดสิเลี้ยงตัวสิเลยปีมาเอ็นเรโกเปียนเทงไล่ไปเนาะใช่จะมาหน้ากูสามไล่เนาะพ่อพี่ลุงเลยทีนี้อ่ะมีอะไรเนี่ยแหละมาถ้าส่วนใหญ่เสียงเสียงช่างมั้งล่ะแล้วการเนี่ยเบียวช่างมั้งล่ะทีนั้นโมดูดูช่างเนาะประตูที่อาศัยมาโมลุเลยฉันเนี่ยจะมามาตีอ่ะอะคุเบสกับพี่คนนี้ไปเลยมาจากกันที่จารุมาไป ที่อย่างนี้จะนัวไม่นี่ได้บ่จะนอนไม่อ่ะไม่ทุเรศสิมวยเราที่บุรีมันลุงจะเล่าสู่แต่พอเบาจ่อถ้าเบี้ยเองเช่นน่าเชื่อหนีบาร์เรลุจะมาออนไลน์มาเนาะจะนอนเล่นตัวเร่ทับไปไหมก็ไม่รีมันน่าเชื่อตัวเบาไม่เล่นไม่ชอบบ่ก็มาเลียแค่ที่ดีเลยเนี่ยเชื่อใจเจ้าตัวเราโมเช่นนั้นสาวเราชอบไปด้วยจะนอนเอาการในไรเด้จะนอนยิ่งชอบเป็นกว่าแต่จังก็มาเลียแต่ไม่เล็บยันเล็กจีนี่พอลุงเล่นลายอะไร ไม่ไล่บ่าวก็เลี้ยงกูตัวนี้ได้ปะเสียเบลตัวมาเลยก็ยังกูรำมูพี่มาพี่ไหนนะคุณหรือปะก็มาเลียน่าได้มีแต่มีด้วยลมยังแม่เป็นมาบีรอข้าเจ้าอยากจีนี่เลยข้าเอารอตายยังข้าให้บีรอฉันรู้ไม่จุดไหนเนี่ยปกูเว้ยจะนอนเลยพ่อมีเอกเทศแล้วน่ะเพื่อเทบีรอตัวมาหรือสไตล์เนี่ยยังบีรอเปลี่ยนจีนี่ไรเด้ตัวลิฉันเล่นเสียงตัวบารอละเสียงตัวพี่มาจะมาตัวรำมี เมียก็ไม่เป็นอย่างละก็ต้องบอกเนี่ยกูจะไปคุยสิเรนี่ยาละก็มาเลียตัวมันนับผู้ตัวมาเปลี่ยนย้ายไหลบีรอไอ้จะไอ้ตัวลูกขึ้นจากขนาดเล็กเขาไงใส่ไหลเด้แล้วก็ตาพูดว่านี่เราจีบีรออัตชูมีอะไรก็มาเลียอยู่ได้ยังเปลี่ยนมาไหลบีรอแล้วมาบอกกูสิบีรอแต่สิ่งที่สิงกูแล้วมาทำยาบีรอตาไหลเด้ก็ยังเด็กเข้ามารู้ก็บอกเนี่ยจะบีรอมองใครไหลเด้ การช่วยแค่นี้มายังไปเป็นพี่นี่จะโน้ลันยูเน่ก็ยังเคยเอาลูกพี่ตัวนี้การกางอาลีอัจวานีนักเตะมาลารีแต่สิ่งที่สิ่งอยู่จะโน้ลละมาทำยาบีรอตาไหลเด้ก้าวกูจะบีเด้ค่ะเชี่ยวายเอาจะสิ่งไล่เมย์แล้วว่าเมื่อชิมแบบนี้แค่ไหนเนาะพอสู้ตั้งแต่แทบไม่ยังไม่ไล่ก้าเสียจะโน้ลสกายยาก้าเสียบางมาสอนให้กามจะเป็นเนี่ยชิมมาพี่ล้านนี่เลยแต่สิ่งนั้นกูไม่ใช่เดนไลเด้ การชี้เนี่ยหลังกุยเดียวเองอะไรก็เสียไปอย่าไปรอตาไปอย่ามาละไอ้ลุงเล่าเนี่ยน้อยอยากแข่งอะไรไปอ่ะชีก้าวว่าเราไม่ได้อย่างไรไปบ้างไอ้ลีก้าน้องส่งทุกสายเมียเนี่ยเอาตีจินรู้ป่ะจะน้องรู้การน้องก้าไล่ลำเมืองกูชีก้าก้าเข้ามาลีก้าจุดตัวเองไอ้ราจาก้าเสียงกูกุยไปมองใครนี่เลยหลังด้วยหลังอย่างเลยเด็กกูไปไปรอเชียร์พี่ผู้จูใจเลยหลังกุยกุยตัวเราเนี่ยเล็กนี่อพยพแค่ไล่ยาเราก้าเสียงก้าเลยไล่ไหนนี่ แล้วมาเรียนแบบเปลี่ยนทรมาอ่ะคุยด้วยสิเองที่เป็นจริงจะชงสิเองแล้วมาเรียนบอกยาวเด็กค่ะแต่คงดูมองจากตัวเองก้าวหน้ากูจะนอนไม่ไหลดอบุก้าวเสียวจะตีเนื้อหัวเนี่ยเบาสูบไปวิโรสินี่ไรเก้ก้าวเสียวเลยถ้าเนี่ยตัวบีบีก้าวมาอย่างนั้นกูอันยังไรมองเนี่ยจะนอนเอ๋ลุลุเนี่ยเปล่าเป็นจีเอามาเว้คิดจากขนาดนั้นคงไรเก้นับภาษาเราสิเดเปล่าเป็นหนุ่ยอ่ะกูมาเขาจะลงผิวทรมาร์วิโร ฉันเอาเส้นมังจ้าตัวเรก้าวหน้ากูไล่จีนี่เลยจันโอเจ้าแม่แตงบีไล่เด็กค่ะที่เป็นกุยมาเจ้าจีนี่เลยก้าวมาเลียแล้วเปลี่ยนตัวไปรอมาก้องสัวเด็กก็มันเองจันโอมีแม่เนี่ยงานนี้พ่อจีนี่ปีมาโตได้ยังเชื่อใจมาลาบีเรียนยันนาทานี่ฉันคุ้นเรื่องนี้ละพาที่ไปเลยจะมาใส่ดูลาบีเนาะเป็นก้าวขนาดใหญ่ขนาดมีอ่ะที่กุยมาเส้นกุยนี่ละเล็กนี่มีอะไรเด้พามีอะไรสิลูเล่ พากูยี่เปียงเลยสูบยาจะนอนเลยสิ่งนี้ไรเกล้าสอรี่เปียถ้าพ่อจะพาตัวเราอยู่เช่นไหนนะจะนอนคุยหรือพี่นี่เนี่ยจะกันได้ดีมีไรเด้เอรีแจยังกูอ่านอะไรสอรี่ที่มาพามาตัวเจ้าจำไม่ใช่ฉันนับกัดก้าวก้าวไล่หนีลูกที่มาวิ่งปงไล่จ้าฉันพาตัวนี้จะมาหน้ากูที่เราที่ไล่หนีอะไรอันนี้น่ามาเลยที่กูอยากจริงรู้ปะพาใส่ลูกเลยจะไปไล่หนีนี่อะไรจะนอนประกาศใส่หนีไปเลยจะมาประกาศไม่ใส่ไหนมึง ฉันคือทัดตัวปะจะมาสิ่งนี้ลาบีอ๋อเรามาเนาะที่บ้านวิ่งจีมาลูกเบียดเดแล้วก็ลีกงตัวมาบ่ฉันแลนเทกเลียมาอ๋อเบียลูเรียไว้ละมีเลยพี่ไล่ยังไม่จะนอนมีเลยไล่มีจีดาบาลู
ก็มาลีกาเก้าหัวก็พ่อยเนี่ยชุดเดิมๆเนี่ยนะจ๊ะสิ่งเนี่ยตัวเหรอสิ่งไม่ใช่เหรอสิ่งเสียงเปล่าเลยไรเดชินจะมาหนึ่งเมตต์ตีบีไล่มันเอาเสียดบุบบ่เอาละจะน้องก้าใส่ลูเลียก้าวเงียบยังไรเดถ้าส่วนเปล่าไหมติดใจจะน่าทำประตูเรนี่มาเต็งจริงฮะมาพี่ไหนมาอู้โอ้พ่อหนูมาพี่ไหนยามาเลยนั่นไม่เป็นก็ไม่ใช่ยามไม่มาบ่ผู้ถามมาบ่าวลูใจสูงยังไงล่ะอเม พ่อรู้ใจสูงยามาเลยก็สูงจะมาพิจารณาบ่อันนี้เสียงมันอุบยอบยาบยาถ้าเกิดมันเลยได้ดูเว้ยชินเวลัยที่นี่ไม่อร่อยพี่ไหนเนี่ยเพื่อนมาดีอะไรพ่อรู้เบี้ยยามาเลยชินลุลายมีเนาะเอ็ดมีอะไรตลอดได้ลุ่มดีเนี่ยชินสับปีรอตีแค่นี้มาไม่เข้าใจกูก้ามีเลยมาเบี้ยจีเลยเนี่ยบ้าไม่ต้องไม่เล่ากูเป็นไปทารีไอ้ยังชอบเดือดอ่ะงาก้าพยังงามาพิจารณาไม่งาไปยามละไม่รู้ว่าอู้ คุณอาลูทะเลไหลที่ข้าเยสก้าวมาเว็บจะไหลไหมใช่ป่ะเร่ไม่เอกาสแกนเอกวินดอร์ก็ว่าสแกนจอดาบิโร่แค่เว็บไม่ไหนเนี่ยมาอพยพสั่งนี่มาบ่จะน้องสกาวจะก้ามาลีกาเมียนชูบิโร่พิวยาเร่ที่พิจารณ์เร่อาจารย์เตยยาลาเร่แต่สิ่งที่เขาพันดาบิโร่ก้ามาลีจะพูนักแกนเด็กก็เอจูบมาอยู่ที่ส่วนในพื้นที่ไหลเต็งก้ามาลีฮะนักแข่งก็พิการเชื่อก็สั่งมิโร่กล้าบอกก็จะตัวเอง จะขาดอะไรยามละถ้ามาโมโหนักการในไล่สิจินละก้ามาลีกานักแข่งก็สูบีรอมีสาวทุเรศปีนี้สลิมไปเอ็ดดิลิโก้พูนบีรอแต่ยังกับยาลิโก้เท่าไรเดียวถ้าอยู่ท่าไรสมัยนี้เนาะไม่ใจผู้เอร่าจะมามีบารีไปในสายจะมาเอ็มเยรันนี่ทายาลิสาเชื่อโลจนายาบีเนาะที่เราตุ้มยาวเจ้าขาไปยังต่อรอบบ่ฮึเพียงเสียจะต้องหลงในเว้ยไหม เสียชีวิตตีแค่หนาลูกเปล่าท่าเราเพียงหอกแกยาเจ้าหนาวนี่แต่ยาที่บ้านนี่พี่มาสู้ลูกที่เราไล่ย่อไปได้แต่ช้าเฉยสูเสียงที่ลูกเพย์ยามเลยก้ามาลีลูจะนอนยืนสูรีอยู่ในไรอ่ะไม่จีบเล่นจีบีรอก้าก็มาถวายตัวเลยอันนี้ไล่สาวยานิมารอพาลูกผู้ดูดีเลยมาไล่เจ็บเพียงเช่นก้าก้าก้ามพี่นี่ลูกอ่ะคือจะรอพาลูกเอาเมียเล่นไม่ได้ อาจจะเป็นอาจจะยิ่งมาแกมเปล่าไหมเปล่าเลยแกจะเสียเนาะยาริยาชิยาไม่เลยอาศัยไก่ง่ะไม่ยอมรู้ไม่ย้ายชินเวลัยก็สู้อยู่หลายปีแล้วอาศัยเป็นอามีตัวราชาเอี่ยงมาเยรียร์เรก้าเนื่องจากตลอดต้องใจใหญ่ผู้เลือดดีก้าลูลูยาราเลยประตูที่มาเลยไม่ตีเมื่อประตูยังไม่เลยเลยเมื่อสักก้ามีเจ้าจีทำมาปีแล้วจีเลยเด็กก็มาลีเน่บอกอะไรยาราบอกก็เสียเรียตู้ลูตู้ลูจ้า อายุช่วงบ้ามาอะไรมันนี่บ้าบุอาศัยเด็กก็เสียเอาไม่ลงไปสวยตาเราไปอะไรไรมีเลยน่าชิลูตาจ้าอยากแต่ไม่ยอมจิ้มกุ้ยเอาเงี้ยงาตัดชิ้นสุดลุลุนี่เจ้าในไรต่อพูดตั้งเงี้ยก้าพาไปพี่ๆไล่สารแรงจังได้ไม่ไล่เสียงตัวเราไม่บอกมาเอาละคุณตัวอ่ะมั้งดูที่ว่าเสียงพี่อะไรงารู้อารมณ์ตัวจ้าไม่ดีจะน้องสกาวจะตัวบ้าตาตัวป้าพูดตัวป้ากางกุลันนี่สุด กางกุลันนี่เส้นตัวกางเส้นจะกงจารีจะน้องเอาเงี้ยงี้ก้าตัวกุลันอยู่ไรบีรอไอ้แกงงามูไม่หนุนรับใช้ข้าจริงๆรู้บ้างกว่ามาไล่จริงเลยอาเดียวเทตัวไหมจะน้องชูจริงๆเนี่ยท่าด้วยอะไรก้าเอาเงี้ยงี้ก้าท่าคงบีรอไล่บาลารีเมื่อกางงาตัวเราเส้นไม่ชาลูไล่ลาลาลาเอาไว้เมื่อกางเนี่ยเจ้าหนีมาสู้ลูอพอไล่บีรามิถุนี่ เอาเงี้ยงี้กาลีเนี่ยลิซ่าใจมองในลางเงี้ยลิซ่าอย่าเอาเงี้ยงี้แล้วโยทูบยาเรศัยก็ตานาลาเรศัยด้วยกูแม่นก็จะจีดงไว้ไล่เด็กกามาไอจูแฮมจีเตยูนิฟอร์มวิกกามาลียาเพิ่งแม่นก็สกานีมีมีลาเรกามาลีกูเอาเงี้ยงี้ก็ยังแม่นพกันในจอจีเดจโนะลิซ่าก็กูพยายามบีดอไม่ยินเวลาเนี่ยด้วยจโนะบ้าตัวเอติดรีบ้า กามาลียายินเวลาเอ็มยูจะมาปูวิโรยูจูตัวเองใส่ชุดตำมีมูทีนี้กามาลียาแข็งแกร่งกว่าคนอื่นเดียวมาจีเดียมีหน้าบางทีนี้เอ็งนี่ตุจีเดียตะเป็นวิลเล่เก่าทาราโกแม่นี่ก็จีนี่เลยแล้วเปลี่ยนไปเลยยูนิฟอร์มก็เลยรีก้าจะนอนในเอาเงี้ยงูมาติมตาแลนจีจาร์เลยเอาเงี้ยงูปีเก็บบ้างพับยาบีโรเปลี่ยนตัวห้องลูกยานี่เลยอาการนี้กามาลีเนี่ยดูซิงโก้เล็กค่ะพับเป็นนี่ไม่มาว่าจีทัวร์ลาย เนี่ยนามาไม่แก่ผู้ใดเนี่ยวันนี้ตัวจะน่าบ้าสุดเลยไปขอเนี่ยยิ่งยิ่งแล้วแต่สิ่งเชื่อแต่สิ่งยังคงจริงเลยเนี่ยว่าว่ากิจกิจไม่มาสิ่งจริงมองเรื่องอะไรประตูเรื่องนี้ชินเวลัยเนี่ยด้วยจริงหรือเปล่าอดีตหรือเปล่าเสียไม่ใช่วันนี้เนาะมองเรื่องมามาเป็นยามาที่เก็บบุบาลี
Mama, teh lom nyaro, mama mirari, pita deli. Pia, sinu lai su, sura. Hau deli, mama ini meba, sinu lai me. Aung yin yin ka, pokane pike trai aung yin lai mi biro, pasako lane atin pian pengi ge. Cino, matan mi doare, bima. O, cino ru, luma biro la dui mi bi. Ana lai da pia. Sinu lai su re, mama wawa ka. Hau yin la, minu, mama mien budu lo be. เพื่อนยามาบาลีย่าสามบ่าวมินุยังลิซ่าจันโอเปียไลเดลิซ่าเกโกเลนจิไลเต้โอ้เอ้ามามาโกรันดีไซน์ทัวร์เร่ฟิสติ้งกับเบ้ใส่มามาบ่าวลูเล่มามาบ่าวมามาเนเน่ปัวลาเร่จันโอมามามีดามาฮูลาจันโอใส่เนลูเน่ตาเร่ยิมมีตัวเร่เอาเย็นเย็นอ่ะจันโอโกเปียนลิทัวร์ปูอัตตาลักโกจับยามายิงอ่ะเฮาเต้มามาโอจันโอเล่ติดติชาชามีมูเร่ มามาจะยาวอะไรมาอยากพูดเรื่องมะฮงล่ะแล้วแกเลยจะรำยังลูกข้ากูจะหนีอะไรเนเน่ไปยังลูกพี่มาใช่ไหมลูกจะยาวไรด่าเรื่องนี้ติดท้ายอะไรอืมข้ากูจะรอเพื่อจะยามาไม่ยากโอ้เพื่อไม่ยากพูดยามาเลยใช่พูดเลยไหมมามาอู้เอริจะยาวเรื่องมาจะนอนด้วยบูดาเฮ้มองเลี้ยรอเลิกปีเพื่อจะยาวพี่หนีรำยาเลยที่เราหนีเนี่ยรอเช่นเวอนายุลูกไม่ยากอุศรีเช่นเสียกันมาเลย มามาจะเป็นสมุนเป็นธรรมจีนี่แต่ยังสาวนะพี่เอาไปรอเอาเย็นๆก็ตกหนึ่งอันยันเลือดตัวเร่มามาว่าว่าจีก็มีลงจีบอยู่อันจีเจ็บอีรอเสียงแบตเตอรี่ก็พับปุ๊บสวยตลบพิลาเร่จันโอเล่แสดงตาบีรออันยันทรายเซ่โปโลอ่างเอาแตงจีก็จ้าลายยาเร่เมื่อภาษาเราไม่ถูกเอาเย็นๆจะก้าวสูงก็จะชอบเป็นยังก้าวยอดอะไรไม่เลยไม่ยังคงเนี่ยเจ้าเนี่ยเป็นมาเลย ลาเมทนาเวลาโรลานิบิโลงาจุเอะงาจุเอะงาตีเอะยี่กงยี่มาใครเนี่ยจูเรียโรตัวเวตัวงาอุนี่จุเอะเป็นมีตัวเวตัวเต็งโจลาโชโจลาแล้วมีตัวโจมีอุซาทัศน์มีอ่ะเต็งโจตมาละโชโจตมาละโชโจตมาตุนิงาหนีไปอ๋อโจเลยนี่ตมีอ่ะงามาโจได้ด่าสีตลอดใส่ชอบเป็นยังมาเวโชโจตมาจีตุนิงหัวกว่า ขณะยิมชีเรจูโรตัวมาเวกว่าตัวเต็งโจส่งอีโนเมียช่วยโจตมาสูเรตันตัวเต็งยาวไล่ชอบไปยามิสูบาร์โรทับบ่ทับบ่จันโอลุดเดนทารีส่งเนตจ้าดนิยามาลุดเดนทารีสโนนี่จวนนิยากันนี่จ้าส่งอาอพอกูทามิโรสเวปเชชารีอะไรเต็งชอบไปนี่เนจันโอส่งโจกามาเปียจ้าเนียกาเวนลลารีเต็งโจส่งอาเจ้าตัวเร ลีเดียนี่งั้นชาวบ้านเลยลุยหันเปลี่ยนเปลี่ยนนี่ยังยิ่งเว่ยเว่ยเอาเปลี่ยนจ้าตัวเรื่องสูงจีบีรอจันโอ้อายาไปยาเฮจุยบีรอสูงก็ลีเดียมาเป็นยาลุลุ่มยาไรเด้เฮก้างั้นฉันเวลาอย่างสองตัวเรื่องก็มาลีเจ้าสูงลุ่มจีอุบมาเนี่ยเปลี่ยนนี่ละกว่าเมียจะเกี่ยสูงลุ่มจารีเปลี่ยนนี่บ้าละปลุกเลยกว่าไม่ติวเลยงั้นสูงอารมณ์มันจะก้าวลุ่มไปได้จบที่นี่บีอะไรก็มาเลยโอเมตแค่ไม่ตัวบีละ เอาเงี้ยเงี้ยสิงาจะลีฮงสีนี่เลยสงูยี่สวยไรเดชาติอุรุอ่ะไม่จีเลยมูเม่ไล่ไม่ชาร์บูละกูบอกว่าอันเนี้ยยกตีนทับไปรอช่างไรเด็กก้าวเนี่ยโมจุนโมจันเนี่ยว่ากันเนี่ยว่าจะไล่เนี่ยเอริกามาเลยเจ้างาพี่นี่ร้านอ๋อเอ้าแท้งาสูงมุมมีตามาปูจุนไปรอปูเป็นเนี่ยเลยลูกสาวมากว่างาเล่นยาวนี่ลูกมีกูไปรอชิบิซามาองกว่า เอาเงี้ยเงี้ยแบบกูจะเป็นจีเทไปบีรอจะนอนแล้วแบบกูสั่งอาเท่าไรเด้และเช้านี้กูจะเพียวๆชูบีรอก้าวเงี้ยกูตามมอจีนี่ไรเด้เอาเงี้ยเงี้ยแบบเพียวไรลูกมีส่วนในพูดต่างเงี้ยรู้ยังอาฮากูตู้แข่งเงี้ยอะไรฉันเวลามีโตมีรอตู้กันเลยตัวเรก้าวมาเลยอ่ะจุ้ยเนี่ยเทนเทนเงี้ยมีเลยมีทุเรศโอเบลีจ้าอามีเดนแล้วตลาดเรื่องสุดก้าวจุ้ยเจ้ามาละเรนี่เจ้ามาอัลลาลุลุนี่เรื่องสุดก้าวจุ้ย เอาเงี้ยเงี้ยแทงอันนี้จะเป็นงูอยู่บีโร่ส่งงูใต้เลี้ยงลูกอุศัยในปลายบีโร่เอริส่วนยังเอาใจมาไว้ไว้ไปอยู่ไรเด้ส่วนยี่จีมาเว่จะไปส่งอาเจ้าตัวเร่ฮะเอริส่วนมันจะจูเนลุนี่รำเข้าบูที่เราเลื่อนเลื่อนเนี่ยเจ้าตัวเร่ส่วนยังเนาะนายลุงจูเนลุนี่รำพี่ยามีกว่าเฮ้าล่ะเอริส่วนงั้นส่วนมีมีเจ้าหนึ่งบีโร่เล่มเอ้จะน้องส่งงูมีมีเจ้าอีกคนนี้จะมามิถุ ผู้เป็นเด็กนี่เลยอ่ะจะเป็นไก่ทาร์เรลุนี่เอาทั่วลาเร่พ่อมีวัวทาร์เร่ยาวจ้ารีมาหอบูไม่มาเร่กว่า
Ani ba ma ka maung tin mi lo kwin che chin shi ni de tacho ka ri ga ka maung tin ni ja de ka ma li ni ya a na yaw la chain ma chano sun wo chano pyan thain twa bi hey lu re hey ka ma li tyaw ka atan ma ma ne lan aw de waistcoat wet tha bi lo paw mi tu ne phit de chan tyaw ka style ban wet tha bi lo ko che engine ne tayaw pya wet sin ne ko long ko the ne shin no chuma ro sun wo ba phit lo lai phyan ya da le a chin yau lai da ပေါမီတို့နဲ့ကောင်မလေးကလက်ညှိုးတိုးတိုးနဲ့ပြောလာတယ်။ပေါမီရှင်နဲ့ကောင်မလေးကရှစ်ပိန်းကင်ထားပြီးတော့ရှူတင်တင်ကြည့်နေရကဒီလိုပဲဟန်နီဟိုတနေ့ကငါးနောက်ကိုအတင်းလိုက်တယ်လူကျွန်တော်ဝမ်းသာသွားတယ်ရှင်ွယ်လိုင်းဟန်ဆောင်နေတဲ့ကောင်မလေးကိုမထင်မထားပဲနဲ့ပြန်တွေးလိုက်ရတာမို့အံ့ဩပြီးတော့စကားတွေတောင်ပြောမထွက်ဖြစ်နေတယ်။အောင်ရင်ငိမ့်ကအမှုတွဲခံရမှာဆိုလို့သူနဲ့မဆိုင်သလိုလုပ်နေတယ်။ကျွန်တော်ကပေါမီတို့နဲ့ကောင်မလေးကိုလက်ထက်အစွန်ကြိုးတန်းလန်းလှမ်းပစ်လိုက်တယ်ခမရတို့အလားလွတ်တာနောက်မှသိရတယ်ဗျာ။ဒါပေမဲ့နောက်ကျနေလို့ဘာမှပြန်လို့လို့မရတော့ဘူး။လှုပ်ပေးနိုင်တာတခုပဲရှိသေး။ခမရကျွန်တော်စုံကိုပြန်ပြီးတော့ပြန်ဖြက်ပြီးစိတ်တလုံးလှုပ်လိုက်ပါ။ဘောင်မီတို့ဝတ်ထားတဲ့ကောင်မလေးကမျက်နှာကျောလျှော့သွားတယ်။ဘောင်မီချေဝတ်ထားတဲ့ကောင်မလေးကစုံကိုလှမ်းယူပြီးတော့ကျိုးကိုဆွဲဖြတ်လိုက်တယ်။ပြီးတော့စုံတစစီဖြစ်အောင်လို့ဆွဲဖြတ်ပစ်လိုက်တယ်။ကျင်းနေပြီလား။ကျေးပြီ။ကျွန်တော်ဘကမကျေးသေးတာရှိသေးတယ်။ဘာမကြည်သေးတာလဲလိမ့်စာတူပြီးပေးသွားတာမင်းလေအဲ့ဒါဘာဖြစ်လဲဒီနေ့ရေကုန်ရေခန်းဆက်လိုက်ရတော့မှာပေါ့ကျမပြောတာယုံမိလားဟန်နီဒီလူကအဲ့ဒီလိုလူဟန်နီကကျွန်တော်ကိုလူထူးလူဆန်းလို့ကြည်နေတယ်ကောင်မလေးကဟန်နီလက်ကိုဆွဲပြီးတော့နောက်တစ်ခါထပ်ပြီးတော့ပညာပေးရမှာပေါ့အောင်ရင်ငိမ့်ကအပေါ်ဆောင်လာတဲ့စွန်အိတ်ကိုလက်နဲ့မြောက်ပြရင်ကနေစွန်မလွတ်ကြတော့ဘူးလားအုံမိုင်းလာပြီဖြစ်လို့အပေါ်အမေးတက်တက်ဖြစ်သွားတယ်ကောင်မလေးကဟန်နီကိုဆွဲခေါ်ပြီးတော့မြန်မြန်တွတ်တွတ်ကြောခိုင်းထွက်သွားရင်ကျွန်တော်ကဝေဝါနေတဲ့မညံတဲ့ကလင်းတလေမှုန်တလေဖြစ်နေတဲ့အတိတ်ပုံကြီးဟောင်းတွေကိုပြန်လဲဆက်ဆက်ထင်ကြည့်နေမိတယ်။မင်းတို့ဘာရင်းငိုင်းနေတာလဲ။သူတို့သွားပြီလေ။မလိုက်ဘူးလား။ငါဒီကောင်မလေးကိုမြင်မှုတယ်။ဟာမင်းကလည်းအရေးတဲ့ကြောက်နေပြန်ပြီ။ငင်းငယ်ဘူးလို့အခုလိုပြောစုံနဲ့အခြေအနေတွေဖြစ်နေရတာပေါ့ကွာ။မင်းကောင်မလေးချောတယ်။မင်းရွေးတက်တယ်ဆက်မလိုက်ဘူးလား။ငါတဲ့မင်းရပိုတက်ကြွနေပါလားလိုက်မှာပေါ့လှုပ်လေမတက်ကြီးမေ့မနေနဲ့တို့တို့မှာကားပါလာပုံရတယ်ကျွန်တော်နဲ့အောင်ရင်ငိမ့်ကအမြန်တုတ်ချီတင်ရတယ်ကားခွင်းမှာရက်ထားတာရှိတဲ့စိတ်ခံကားတစ်စီးပေါ်ကိုသူမတို့ကတက်နေတာတွေ့ရတယ်တို့ကကောင်းနေငါကနဲ့လိုက်မိပါမလားမြို့ရဲမှာမိုင်းကုံသွားရင်တော့မော်တော်ဘီကယ်ဖမ်းသွားမှာပေါ့မိပါတယ်ကွာမင်းကလည်းအညံ့စားကြီးမှမဟုတ်တာစိုက်ကားထက်တော့မြန်ပါတယ်ကျွန်တော်တို့ရှိမှပို့ဆွဲမတက်မောင်းနေသွားတဲ့သူမတို့ကားကိုလက်သီးဆုပ်ပြလိုက်တယ်။အောင်ရင်ငိမ့်ကကားမောင်းနေတဲ့နေရာကိုမြင်မြင်ရောက်ကျင်ဆုံးနဲ့ကာဘွန်နက်ပေါ်ခန္ဓာကိုယ်တပတ်လှင့်ချလိုက်တယ်။ကျွန်တော်တို့နှစ်ယောက်စလုံးကားပေါ်ကိုရောက်တာနဲ့အချိန်ပြင်းပြင်းမောင်းထွက်လိုက်တယ်။လမ်းမပေါ်မှာပြေးနေတဲ့သူမတို့ရဲ့ကားကိုမြင်ကွင်းမှမပြောက်သွားအောင်လို့လိုက်မောင်းရတယ်။သူတို့ကားနှစ်ပတ်ကိုဖတ်လို့ရပြီ။ဟန်နီရဲ့ကားဆိုရင်တက်ဆောင်ဆန်းရအောင်မယ်။ဟန်နီမပြောပဲတိတ်ပြီးဘူးကွယ်နေဘယ်လိုလုပ်မလဲ။ဒါလေဟုတ်တာပဲဆက်လိုက်ပြီကွာအောင်ရင်ငိမ့်ကဆက်လိုက်တယ်မီးပွိုင်းပြိုင်တူမိရဲ့ကားသုံးစင်းစာလောက်ချားနေတယ်မီးပွိုင်းနဲ့အတူလွတ်လာခဲ့ငါတို့မြို့နယ်ထဲကိုပြန်ရောက်လာပြီကွာဒီမြို့နယ်ထဲမှာနေရမြားလားသူမတို့ကားကကျွန်တော်တို့နေထိုင်ရာလမ်းတွင်နဲ့စားတောက်ဆိုင်တန်းတွေဘက်ကိုကြွေဝင်သွားပြန်တယ်အောင်ရင်ငိမ့်ကမျက်လုံးပြူသွားပြီးတော့တို့နေတဲ့နေရာထဲပြန်ရောက်နေပြီဒီလမ်းတွေတိုက်ခန်းနေတယ်မှနေဦးမှန်ရင်တို့သိရမှာပေါ့နောက်မှပြောင်းလာကြတာလေးလားမသိဘူးအေးဖြစ်နိုင်နေဟာဟာငါနေတဲ့လမ်းထဲကိုမောင်းဝင်သွားပြီဟောဟောဟောဟိုဟိုဟိုမမင်းတို့ရဲ့ရှိမှာကားကိုထိုးရက်လိုက်ပြီမင်းတို့အခုတစ်ချိန်မှာတော့မျက်လုံးပြူးကြီးနဲ့ပါးစပ်အောင်သားပွင့်ကြအောင်အံ့ဩနေရသူကကျွန်တော်ဖြစ်တယ်ဒါဘလို့ဖြစ်ကုန်တာလဲဘာတွေဖြစ်တာလဲမင်းတို့ရင်ထဲကိုဆင်းပြီးတော့လမ်းဝင်သွားပြီကွာကျွန်တော်အိမ်မက်ထဲမှာလို့လို့ထင်နေတယ်အိမ်ရှိကိုကားတာရက်ပြီးတော့အရိတ်ကဲခတ်နေစမှာအိမ်လေးကသူမတို့နဲ့ရောက်မြောက်ကြွားကြွားလေးပြန်ထွက်လာတယ်ရှင့်ကိုဝင်တိုင်းနေပြီရှင့်ဖေဒေါသပုံထနေပြီအိမ်လေးကိုတစ်စိမ့်လောက်ကြွားလိုက်အောင်အဖေဒေါသဆိုရင်ကျွန်တော်ကအသေးလမ်းရတဲ့သူမှုရွှေစောပြန်ပြီးတော့သူမကိုမယုံနိုင်စရာပုံရိပ်တစ်ခုလိုမျိုးပြန်ကြည့်နေလိုက်မိတယ်အောင်ရင်ငိမ့်လေကျွန်တော်ညီတူပဲဖြစ်တယ်သူမတို့နဲ့ရောက်ကားပေါ်ကိုပြန်တက်ပြီးတော့မောင်းထွက်သွားတယ်ကျွန်တော်လန့်ပြန်ပြီးတော့တန်ပုတ်တီကားတာကိုကိုးကောက်ရွတ်ပြီးတော့အိမ်ထဲကိုဝင်သွားမိတယ်။အိမ်ကမ်းမှာစားဖက်နေတဲ့မိခင်ဖြစ်သူကိုတွေ့ရတယ်။အချင်းကြီးကမဖူမလား။
ကောင်မလေးနီယောအိမ်ထဲဝင်သွားတဲ့အကြောင်းကိုမေးကြည့်တယ်။မိမေကအိမ်နံပါတ်မောင်းဝင်လာတာဖြစ်ကြောင်းပြောတယ်။ဖေဖေကလည်းအလုပ်ပြန်မလာသေးဘူး။ကောင်မလေးကတမင်ဖိတ်ပြီးတော့ခက်တီတီနဲ့အုတ်သွားခြင်းဖြစ်တယ်။ကျွန်တော်နီယောကောင်မလေးဘယ်လိုလုပ်ပြီးတော့အရင်တင်နေရတာပါလဲ။ကျွန်တော်ထက်ချွေပိုတက်ပြီးတော့ကျွန်တော်ထက်လက်ကွက်တွေကိုပြင်ဆင်လက်လို့လုပ်နိုင်စွမ်းကောင်မလေးကိုတော့အံ့ဩ
但背来着，没那边那么着，咱大爷比么好拿面着。哎，都不落别别着，我有地里伢了嘞，我身上路没有。都不个阿么的么张松英呢，没地里嘛你了哦，他那边没多少哟，没偏南了，没偏南哦，都地里哈，那里转家嘞。我嘛没从发生事呀，我陪伢阿边龙伊，找他的鸡阿边站背上了，都对他嘞。听他带队嘛，都地都有希望伢嘞。哎，你带了啥你呀呗？你搞嘛哩？生产地区多呀啦，偏南哩挂。没有，谁问啥路？你老阿哩呢？老他偏哩啦啦嘛么地呀？都老没嘛哩呀？路底阿个山上老偏近，你老阿哩呢？地方呢？都卡看不着，变成老干的家嘞挂。没爬来说啦，你搞嘛哩呀？地在老地里边，哎，你搞嘛哩？爬来说啊，没老王么地呀？对不？伢哩挂，没山说哩，老王东那边的土嘞，没错。叫瓜阿哩，伢有伢嘛哩？哎，你搞嘛哩？我地老地不听个不？妈咪的老爷爷阿不追我，变追鸡嘛？哎，你搞嘛哩呀？不开有说啦，我也没来呀嘞。后一路啊，我送了伊呢，变得阿撇不？是个阿咩呀嘞？没有得咪耶？咖啡三鲜嘛，拉拉巴巴哩撇小段路，那个高高棒来段伊呢？十多人看那稳的路呢，我唔一起撇段嘞，没个哩耶？阿哥送了伊呢，变得阿撇呀嘞，没个哩耶？帮了伊呢，重要。哎，重要个，右边右边帮咱都没有，在屋里啊里，东口快下来一堆呗。明标进来，俺拿没新闻挂明处。哎，苗子咪耶，哎，明个哩耶，哎，干嘛哩耶？说啦，苗子咪东阳么好不？还上阿镇嘞，木呀嘛呀追他嘞，天天追下来，干嘛哩过来下呗？东口快他哪挂？这卡这里都是被堵断来，老边追边西来，老车追。阿老多撇大来呢，帮山苗苗表里路，都讲得地得家细路，阿说话呀听你啦。阿英英啊，刚过这片片过来比咯，阿追来那不嘿，追呀啦嘞，这几条钱该你的路呗。阿追呢，阿咋个阿里搞嘛嘞？阿都嘞，把嘞说啦，太太追的路，对啦是呀没？阿张万呢，也固定米的路嘞，偏你跑没米多呀？阿英英是家过只喏，你没查咯？都记过记，别要管别人长米的路。那龙大军踢开兵马路，周瑞这姑姑手掌背着欧阳马步，刚马里人。一阵马怪龙大人猛招你个，可别挥手刚马一郎。看别人生的有地别了，一出台北挥手真的，那人牛别真的。刚马里人刚一马，只能也是固定在对路点查真的。明里路也得跑得跑，我过去看别了。这边的卡打完么后，那边的卡打完么后，这边的卡俺那边三个拉得的钱哦，只拿谁谁来钱的上几笔的，上几下的场面看人家，因为来熟的没有，前面人你路的堵车，这边有东西吧哩，因为来也三个，俺们拉拉便宜的，前面人你的跑得比那个，是看地上水好，房子里便宜价位了，俺们人路路，人那边是木棚子，没咋个那表来的路。偏心的家，阿拉偏心哦，没来没得要来钱家。三二月，阿张东吧，他爸爸呢，刚买了金地包，要钱拿来拿哦，多少笔咯？赶上面龙呢，上几年的金子的。这爷那爷，谁家会搞了？阿周么家看那三笔咯，多人等为真的，公送大概是来的，都要秒你嘛咯。真喏，秒你你的高年啊，阿拉偏心的是哦，中年都没人在看的路，先吃哪个的？高某阿里比罗，突然啥干拍比罗，没听没得，乱叫起来的。阿爷爷爷高，没有拉皮开啦，不高呢。普通爷爷，不如保持高行几个，阿克罗尼亚嘛，阿东得罗拉的。食堂里高了，刚买了个卫生棉被，阿收不落去，不如把几个肉面要么几个。妹妹哥哥用起三角木片呢，没么有理了，那边在那个温莎端的，汉班啊，几比罗高呢，虽然木算一类似的。汉尼不追巴姆拉布，真话比给的苦比的苦，话言阿拉边上言只有谁敢查来的？
สเปนโดนเนติเช่จิมบันเน่เวทัวร์เรกามาเลียตอนนี้วันจันทร์สเปนเชนเน่ปาร์ตี้แต่เอาเซนตุเน่เป็นตัวลาร์เรสเปนเชโกสตรงทงดาวิโรสมัยอพาร์ลีนิจาร์เรเมกะกาซีดินทาร์เรไซน์เป็นทัวร์มาเบบี้เวียโกจิกซาไลตีเรแล้วก็นิบิโรช่วยเอานายเลโกเป็นมาจีนเร่จันทร์สเปนทุกโกก็สุลาบิโรนักขโมยจูตรไลเต้ยามันเนโกจัตฮาบิโรน้าจิมบันเน่มาจันทร์เลลูซี่เดียวเปียตัวเร จะเป็นตัวเรื่องเล็กๆนี่ละมูหลังตายเนี่ยตัวเรื่องก้าวหลังมาแบบทั้งหลายบีหลังจากเราไม่ใช่กุยเนี่ยที่มองไปกุยเลยบีโร่แล้วเปลี่ยนสัญชาติในทัวร์ยังไรเดอ่างาก้าจะวางแผนเป็นยังไงก้าวมาเรียนนามาเยอะเต็มบีโร่ก้าวมาลุล่ะขมยาแต่จีโรบีโร่ไม่ไรเดก้าวมาเรียนจะโน้ตเลยก้าวบนจังก็จะเลยจีบีโร่นักการเมืองนี่แล้วขับยังไงที่จีเนี่ยรู้ไหมบี ก้าวชิโก้มองไล่เสมาเรามาไล่ลาเรอังอาตสิโอก้าวมาลียาตานีเร่ก้าวยัดเด็กขาเสียนี่เร่เสียมยาลุทเน่ก้าวมาลียาเนี่ยลอยไกลอังอาก้ามองทัวร์ลายเน่จโนก้าตรงยันนีราวมีโนลินเนช่างทำยาตัวเร่ท้าวเชียร์เราตู่เต้าหน้าไม่ยานาท้าวเราตาไปเต้าเป็นไรเด็กสุเร่เป็นยาอาจจะเปลี่ยนลามตีจโนก้าวนับเป็นสบิโรก้าวมาลีนามายาไรเด็กก้าวง่ายจโนก้าอาบาร์เร่ นี่มาปีไหนนี่สีตาปีบ้าไล่บุปผีไหมก้าวมาลียาจะโน้ตทำมันบีโร่แก้แค่นี้เลยพาสปอร์ตเนี่ยตาพ่อก้าวหนีอะไรสูบีโร่ด้วยจริงด้วยนี่เลยไหมแต่สิบูจะทำวิจิตรเป้ปีบ้าเพื่อตัวมาเลยยูเรอชิงกายาโอโรอุนิบาบีเปเรสันยินเนโร่มาปาดีบาบูใครอยากบูตาดีกับบ้านนี้มา ก็มาเลียแต่เช้าตัวเองสินใจไปมาแล้วแค่นั้นก็สวยพอมีรถกระบะจอดเองตากางาโร่ท่องเจ้าสาวในกูอยากจีลาวีช่วยบอกนั่นแล้วตัวเมย์เปล่าเลยจีบีบ้าอันนี้เรื่องมิงลี่รีมูลูกูจินสาบิโร่ตาวนะอาจีเรียกจารีเฮสุนฮะพาตั้งตลาดมันมีเนี่ยอยากจารีสิ่งนี้ปะกูสูเปล่าตั้งเลยต้องนั่งเราไปจ้ามาเลยยูเรนกูสุนฮะชาวตั้งเราจ้าเนี่ยโอ้เปล่าพี่อะไรปะกูว่าอุ้ย วิวจารอต้องนั่งเราไปเต้าหนิมิวเรนนี่เลี้ยวจารอชาวต้องเราเต้าหนังเต้าหนารอลุงลุงอาจีรับบ่ยี่มาไม่ติวหนอพะกัวแล้วจะชินเลยชาวแล้วตัวมาตัวสูตัวต้องแล้วเปลี่ยนต้องแล้วแล้วจะไม่เชื่อกูมิวเรียนแล้วจะเชื่อเดลูเชื่อเดไม่ต้องรักษาลูโอปุ่มมีรารูกูยังใจเชื่อมีรารูแล้วไปแป้งโอ้กงเว้นใจมีรารูพี่ย้อนใจไปบัวย้อนไปรอจะต้องทายอะไร จันว่าหาตาพ่อเลยบีโร่ก้าวมาเลียจะเกิดที่มีโรแลนด์ตัวเองแล้วก็น่าด่าบ้าบ้าประตูมาสู่เสียดูดูไปเจ้ามาเลยจีบีเดาตายอยู่บ้าเลยจันว่าอาตาบีก้าเสียมหอบุสีนาก้าเสียบ้าก้าวมาเลียลาบ้าสวาเปียงเลยชูลียินเลยมวยจินเลยอาตาจะมีอับบี้อับเปียงเนียโมเลยเจ้าหนี้กันน่าจินลาเลยก้าวมาเลียเส้นดังหูจะมาจับบุตรลุลุไปจับบุมาบ่ อสรลบีโร่คุยนักคุยทั้งบุรีรังเป็นนเมเน่จวนลมยาสุเรคุยอะไรคุยหูน่าทางบุรุพี่เมเน่ดูเร่มาเข้าบ่าวสักข้าวเปล่าเราจ้าบุระก้าวหน้าแข่งงานนี้บีโร่จันโอโกะแก้แคบยอสุนีเร่จันโอแต่งดูเล่าด่าเนียนตัวเรทีนี้ใช่ไม่ต้องเล่ามาหูละอารมณ์เก็บบาร์เรก้าวมาเลียเพียวมาสู่จันโอแท้ชีพตีนี้เร่จันโอยี่เจเจลบีโร่นักข้าวมวยริมยามันวิสเปนดูริโกเพียวไรเต้ จะนอนสระบลูลงไม่มีเลยฉันว่าเธอเนี่ยเลสุจามาแอมสุเรสโลงจะเจ็บขาได้เลสุปงซาทุจานี่เลยฉันเนี่ยด้วยจริงเลยอะจะมาทรีบอยู่มีอะไรจะนอนอยู่เหรอบลูตีตัวอะไรปีรอจะนอนไหมฉันไม่เอาฉันเดียวบุรีเลยมันไม่มีอุล่ะฮ่าฮ่ามันไม่มีเทียนฮาร์เรย์ได้ไหมเอรีโนอะไรไม่ไม่มาหูละ ปงซันมิวมิวเปล่าหนีไปหรอไม่ใช่ฉันตลกเพื่อตัวเกเรอะคุณไม่วีก้าวมาลีเปล่าหนีละน้องจีแม่มาตัดสินด้วยลายอะไรจะน้อยเลยสาวปลุกตีเลยสุระเปล่าหนีการนี้เพื่อตัวเราอะฉันอะไรเอชิมาไทยนี่ละด้วยเกี่ยวเรื่องนี้เทนได้ไหมมาเทน่าชิบะดีเลยอะคุณรีจะมาหนึ่งเมื่อฉันมาตีเดียวมาหูละจะน้อยยังยังจานี่เลยจะนี่ดีลายเนี่ยบาบิมเลยบาบิยามาเลยลองสาววัฒนามาเปล่า มิ่งก็มีใส่ใจชูนี่เลยแต่นี่มีอะไรมาไม่มีทายบีโร่มีหน้าเมียวข้อพิจารณาสั่นไงมีเอจิโก้พยายามละอ๋อก้าวมาลีมีสังโก้มีจ้าวเหมือนกับบีโร่เส้นซาตัวเลยปีมาแต่
他说：“深夜结果怎么样？你比我好点，没有新闻咋你比？监控你比，酸了你比，亲密你比，过结果没最没样你比，没有结果，你把我，啷个咋的路没怎么不顺意？深夜新闻结果怎么新闻咋办的？变么不？变么？怎么嘞？哎，你有没有路啊？崩破呀？没有，对的不咋啊？对了，怎么办个？” 他老龙从家过来没来说啦，变身上来我们，这闹拿水米罗家过给有三毛你来得，水帮他来那个过年的，刚毛里个身上也来巴拉的，也没一样变三个嘛家过也改呢，家婆家么生个，这闹咪咪呀呀他没的，身上路也没啦，也没，对了，谁也生个这个怎么准备来看来比，那边你啥没，阿真的那边没，这那边的你嘛先收银。 深夜，这个变又对没？怎么我滴得不得破没做啥呢？不露嘞！别上面那呢，叫我们没来得，刚把礼物就拿出前面装进来的，谁来的？这拿谁楼下你阿母毕哥哥屁话你嘞？这那一家嘛，那边在那个变出来嘞，等下见到阿哥追来呀嘞，明里路啥啥嘞，阿爷人家干那个面才来比咯，他可能话细节他都不会。 没嘛很少米咯，那咱呢表演了话，这个没乱舞，没顾及张罗的，老不要了，老说他没有 sorry 呗。婆子人家乱查的干嘛个，远远的干米咯，那看嘛问题呢？民说啊，阿大班个事故，家故事嘛个别的米咯。阿龙乌龟的米做，头看看呀就那得，对比不都来嘞？别嘛你俩来嘞？那么呀，看看来呢，看你路靠家啦，明儿嘞，你也来啥地嘛？ 民说个，郁闷来的，那啥个拍起来的。俺说呢，那庙内查的你阿妹，好的，老干呀罗，送没的，把你送哪里？现在来说嘞，被打呀罗，阿里路表阿妹，不嘞，阿公出去嘛撇没，阿爷娘啊，明里为啥呢？这边都是个衰村的人，阿哥看你票价怎么，我打包信的龙出来的，包信的龙哥他刚打东港啊，六月比罗，俺几家来查的。 没弄本事，我都给用米了。俺们一路找你俩不？小王嘞，恁也老早的离进来呀了，拍拍过毛你俩不离？新回来呀，俺爷爷没马路没听我，几帮一天的呀，俺爷爷呀，车多拉多呢，俺那边呢，刚马里的呢，啥个搞你来的嘞？真话，等下真东要过，啥个都苦死米了。新回来侬俺那边三那个老来呀嘞。 俺们有大东要收银，赔赔呢，一转看伢们，因为来弄不回来，这么这么天价嘛收入，没么大一堆，俺爷娘个为啥你他还上不着？是生意不？是面子不？落开来真不真？不干些，对着上啊，因那边老近路，那把里门个里里，俺们家从叔叔姐姐去这样，俺那边在嘛，我要下不也真不假？在嘛，俺那边拉多里的嘛。 啊，像从阿拉种的，基本上手表系列，明年得帮你个。哎呀，是吧？个，人家帮着米咯，这看到那一匹马皮匠，人家帮先不话嘛，找把来六匹羊，搬得对，票根呢，票根呢，票多难呢。阿拉阿拉人家算谁家？天宝家家里亏爷爷啥？明明都亏呢，没皮随便不往老干呢，没乱么对，还是老马皮匠，啥人个会做心灵？ 苗山村里的阿拉潘迪生妈妈子因为来过，阿勇总对奶奶讲的：“妈妈子讲阿拉帮里的，这帮也有他的肚皮皮，这帮也办起的狗狗投票的，肚里也不肚，肚里也不话，听见没里阿罗不露手臂了，这帮里个来米了，亲自投票的，这帮也办也真尼阿妈罗，真好罗不会阿呆阿呆露心里的。” 看看来个，熬夜人家冷牛奶，投票不了，来得空就去就抓多的铁片而已。看看来个追的个，伊那又不转，妈妈几个放着冷奶，能把冻里个个烤不了，内来得，没事。看看来呢，追下面那个，特别来不了，哎，那梦里爱看追梦来得，妈妈呀，都买一些的那晚上个片，都买回来，人家放心，准备不干冷来的。 普通人家，妈妈几个爱听喵喵被开米了，飞来嘛把米得落落奶奶的，这帮人个这片片很上不了路边开的，别人家没开心的嘛，人家捧着米米走，黑眼刚刚的哪里把嘞，他一开半个，搞不嘛哈喽没生娃训练，该没错，明天别在那嘛里呀，不读嘞，别嘛你俩来说啦，俺若一片头来比比。
Eri dua tinya tinya lo, ngaruh sejai piang lo, me jalan kembali biro. Kalau ke kian tua me, naik kereta tua me, amuh kame. Potong ye, tercuan temnya ni le lidan, awi ni ngah. Di dahso, kau malih piu di kau ayah bi, kau malih piu bebo malih pasion ni abe. Ili di kau le abio suro tabaro, kau malih ma nale kadane ni si di le. Tu jauh dalam aje belum mahu sengsara ni, mahu lama, wewe luar ni kena belum hilang gua. Kau malay ini sekarang mah pale, apiu lulu, amel lulu, naya uzaji pun hilang gua. Mesoaga, pada ini tu bantu sekarang balik me awji ya, me ali, kau mesu tengah duit ada we. Potongnya, piu menu apa yang jilu teh beraran o, eri dua ngarua semua yang malah mejo. Mwinero, minu akanwi nyangwabi, asa aso ngawinomi. Mi masalo ngaru marhayare mjanao taupiro, lidayo bianbioin kaume mitro. Ngakine lehu minu shaupiayara ba gua, minu swansa jibe timni baani. Ha, tika, asa walu sajinko ni bala. Ngaru bian naulayi mi bian ausai dwa minu. Aungi nyinga laga taupiro. Tai leto, tali leto. Tangan ni leto, jadi ngapai nanyilu tau milih me? Minsoane potongnya awi ni lebih go wanya jari, jenua lama bawa kau yang tuare kau amian tengai piyo. Minu lodoane di mau wintai gono mabe gua, bahani mau namlingu, laga ngapuiri, plastri, cido dui, jenua ojo lade dengjang tuyo sunuga kuniya ku piantai leca bime, lati sok tuga sok piari. Lecau ni juga cang piari, awi ni ngaro tuan lari memang wujud, tena adu cecer jiruiko jono lebi ma, kongpiu susah dulu, kau sopi lagi. Lisa ya, yang si lagare Inggrisa, tetapi lonceng Inggrisa piade, ia ome hanyu mune lakna piari, jadi ma amai kau ni le doji dia kau tuh. Jadi ngana hece mo, ini ma kaini mesti bulu yusa biro, payata mili mili. Adoh ya, mayem mayai ni sesaya ni. Tuma piang mayau dibu, tua cawai lama piang mayau terdah kui. Cenoh tu ye may suri di ba. Kesa daku tu ne piozan silo, wenai sauci ni, ya ni mula. Siapa le, emo dali? Enya ma ni ya cabe le, apa ku tengene niare, tetan seti hang daku boma tengca lebiro. Adoh ya, ye jo ya diham tu. Macai adoh sura, endi lah. Hoba. Adoh ni cuma ni outen ni jalan ni, mungkin penye mea sana jawab bi, mungkin aku adoh abe cuma sengsau kaya la, penya asa cuma isong, mungkin lu adoh biasa sengsau ya la gue, asa insan ni terbaik ni, nado mungkin ya malu bani jari, tulu cuma ni, lain malu insan pun nari mea la lo, saya jilu yang makan nora ni para bokui, aku lo mungkin ya adoh tule jalan cuma ni apa. Adoh iya, sekarang juga bang yari. Ache ni go mizin cika biro, we niaramu. Tercet dale luai dua mago, soye niaramu. Ceno cuy bian biro, nahi dejiji pun niari. Yani cah nahi toga ni maro. Terajai, pengan ni le, lagai ma. Ee, kena no. Adoh jika peng dua na cah ni le, tein cama serosan si biro, peng si bang yari. Penglan ye, kobe ga yalu, kobe cah bang yari. พ่อหน้าดาวมีรอเปียยาวลาเรตัวยาแต่มีเลียตั้งยี่จีเอ็มมาย้ายพี่มาโมเสียมาบุบบุพงเสลแห่งเจ้าจาระกวยเอ็มมาเอเดชีเดลูเปียรอหน้าเมมีเลยดอเล่กูรีหน้าเมมันเมมีอะไรแบบเปียวไรยาบุมองยังกิสาเอเยจิลูละเอเยจิมาเรียนดีมาข่ายตะเกเวตินยาเปียเมพี่ตัวบุบบุเอ็กเวมาอุโรอาณาจักรพี่หนีบีโอ้มาข่ายจะโน้บงเจ้ามีจิตีละ ไม่บอกกูเองตุกขมยาซาตัวยังนี่ลูกซาตัวดีแต่ก็มาในยี่เนี่ยพี่นี่อะไรแค่รอบเดียวไปรอฟงจ้าตัวเราบ้าไปจะนอนเถอะจะกว่าตาสีไปรอกันเลยตัวเร่ค่อยๆไล่หูมาเจมเจมเช่นมีเรื่องมีเรื่องจะจีเน่ไม่เหมือนกันจีพี่จ้าลายไม่ถึงมีมาแค่เลยเดียวเตยจ้าอย่าละนี่มาที่ไทยมาตาพี่ยาร์เอ ดูใจงูนู้สับปีรอเสียบเจ็บเจ็บเจ็บชิลันวินเน่ก้าวโกรธมาถ้าลากยาร์เอ จะโน้สีตนาเอต้องเปลี่ยนลายงูจะโน้ยานีบี
อพยพตัวทารีที่เกาหลีแข่งสามหมู่มิวอพยพตัวต้องเปลี่ยนลามะพามะสามพี่เสียไม่ใช่จันโอะไอ้แม่ไก่ลีบอกมาปั้นป่วยหลายหลายลูกผู้ป่วยเปลี่ยนลามินลีลูกสินิบาบีสาวลีตุ้ยอุ้ยตัวลามะจะมาอชนะปัตตาปุตมยารีชาเคมีลามินลีลูกที่เจ็ดสั่งลินิยาเรล่าล้วนสิ่งดีจีสุขันลายรักก้าเจ้าผู้เก่ามาอยู่ตลาด ยูดอยูดอกลูดอใครตบโอที่มันนอนในโซจิลูเล่ไม่ยากไหนเอาเนาะพี่อะไรวิมาเจอมาเจอเนี่ยปูหลังใส่ใจร้อยอะไรวิดนาวแค่ซาลายอะไรก็มาไม่แน่ใจสักลูกเนี่ยสนิมโอลูมิวชอบพี่ไรชนิเมื่อเต็ดเด็กใครมิจฉาล่ะเอ้มิจฉาพี่อะไรที่เนี่ยตัวไหนเนี่ยสลิมินิมาไม่ยังใครเลยอะตัวเองเปียกเจ มันได้ชื่อไหนกันเลยอะสาวจีเปียร์เองก็ได้เหรอเพียวจะไล่ตัวไหมพูดถึงไอ้ร้านนี้วิรู้ไหมว่าเปียร์ลากี่กว่าฮะมีเช่นไรมันลาบุล่ะพี่เดือดเลยกว่างาใครไม่อยากเห็นตัวไอ้มาโจยเอาหนีไปหรอไม่มีใครเปียร์ไหนมางาประกาศนายมาโก้ใครอยากไปมาหัวหน่อยฟังหน้ามาบอกขนาดนี้สักสองไล่บ่กว่าไม่รู้อะไรเลยกว่าเชื่อหนีนะไปไล่ไล่ไปเลยไม่อยากเข้าใครจะมาบี งาโรยันนี่บีคุยเรื่องมาไหมจันโอ้ฟังชาไลเต้มิโซเล่ตู้มีซีจินเนก้าเลตโต้ลาเร่แฮมฟังก็เปลี่ยนไปตัวเร่ไซซังเนจิลูมิโอกากาจิทามิโรกอฟิจันต้องนี่เร่เอาเงี้ยงาปาเร่เลยอะดูจอมิโรเชนบิอะไลเต้เอาเงี้ยงาวันไม่นี่เร่เมียลงเงี้ยเซนซานี่เน่ทัสูดิลูโลเอาเงี้ยงาจันโอ้บาเกบิโรอะจันพิวจัดดูโกนาเร่จิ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 พิฮัมพิโอเร่ เอาเงี้ยเงี้ยจังจันโอ้ละเขมีอ๋อเอาเงี้ยเงี้ยกันเนี่ยเมื่อสองสี่ห้าก็รีบมาพินิจลายอะไรพูดถึงเงี้ยเนี่ยแล้วไม่มาส่งมีหรอกก็บอกถึงก็ไล่เด็กใครโน่นมาชี้เด็กสตูใส่มาจันโอ้สิ่งนี้ก็ไล่บีหรอกที่ก้าวเปลี่ยนอยู่ตัวก็ฟีมาเว่เอาเงี้ยเงี้ยสิ่งนี้ไม่กว่าพับพี่รู้เลยที่ก้าวใครไม่มีเลยจันโอ้ใครโน่จะไปใช้มาชี้เด็กกูอยากใช้มากูอยากหวานนี่เลยกูอยากยืมเงินสกุลแล้วเขาไม่บีหรอกก็ไล่เด็ก มิโซยาวหลายคำมาโรพูดถึงเหตุการณ์ในเทลไลเต้การเรื่องนี้มาพูดถึงเหตุการณ์มาฮันพงกูแลนจ้องตาไลเต้ก็ช่วยตัวเองค่ะใครโน้เอ็นชีบันน้ำมาชีเร่ลูกเราโก้กวนไหนเนี่ยก็โก้เป็นพี่มาตายยาไลเต้ฮันพงกูพูดมีโร่สตูสัยเนี่ยเป็นโก้คอไลเต้สตูสัยอ่ะไม่มาเที่ยวเปลี่ยนชุดแต่งจ้าไลเต้เอริสตูสัยเนี่ยตัวเองจะมาขายโอ้ขนาดคอบีบาลาบี้ขนาดไก่ทานโอ้จะโน้พงไปบีโร่ติดเป็นในกวนในไลเต้ สะดุ้งใจงาไม่เชื่อตีกาแต่สาสานี่ขันขันไล่กูแล้วออกคนนี้จะโน้ตเห็นอะไรใจไอ้เนี้ยงานนี้ขันทัวร์ลารีไอ้เนี้ยยังกับผู้กูอยู่วิสารีเนี่ยฟงตัวไก่เนี่ยขันเดียวสะดุ้งใจเราตัวยาละขามาตีเป็นกวนงานนี้จะโน้ตทัวร์บีโร่ขันโน้ตเชนี่กูเย่เย่วันไรเดไอ้หมอกูเย่เย่จะไรเดไอ้เชนโอ้เจ้าทูตันมาจ่ายยาต่อใจชีบอมียาบุอ่ะเป็นทัวร์ตัวหันดูเร่มาทูร์เรา วันบ่กูจะเงินมีอะไรก็ละใช่ไหมไม่มีจีเปียงลูเซมินิแคมป์อยู่บีโร่ยูทันไลเต้ยันนี่สามีโมเลี้ยงกังซอมมายาเรอิงลี่ฮะนี่ก็ยังไม่รู้สมัยจะจัดจะถูกทลายมีเรอแม่เล็กพ่อมาลาจ้าฟงชิยามาใครใครเลี้ยงลาลาโกแต่จานี่อะไรเอ็งบอกกูจะลาเรคายตัวมาพนักคุยจีบงกับลาลาเราไม่ดีอากูงงจีบีโร่เอ็งเนี่ยกูยังรู้มาแล้วไม่จีพนักจีบีโร่เสียใจละจ้ามุยานี่เอ็งบอกกูจะลาเร อ่ะจ้าแต่ยาผู้กำมาเลยสบวยมาพี่เสกการนี่เดี๋ยวเว้ยเสียสิ่งที่เป็นบ่มาเนี่ยเอาใจแล้วมีนี่บาลีเนี่ยเสียสิ่งก็มีมามีอย่างเดียวมีเนี่ยเส้นตรงนี้เรียบสิบสิ่งไอ้ยังงูเลี้ยงยูมันยูมีเดี๋ยวเนี่ยเอ็งกันดึงกูแล้วไม่นอนไม่ค่อยง่ายง่ายกูอ่ะไม่ดีพ่อจ๋อแล้วตัวละใครมันเจ้าบ้านเนี่ยกูว่ามีสิ่งก็รู้มาพี่มันนี่ยาวเลยอะไรรู้ว่า ใครๆเลยอ่ะจันโอ้ยังน้องพิวจีเนี่ยมาอันนี้ชอบวิโรมีสองเคตัวเลยจันโอ้ยใครมีหน้ากูนู้สิพับวิโรยาตาแค่นี้เองใครๆเลยอ่ะเวนทายเนี่ยมันเนี่ยเอเดสุราเชนล่ะเดชาราโบดีเนี่ยสิงห์ตัดแต่งเสียเปลี่ยนเมียเดนิสุราใครมันไม่หวังเนาะใครๆเลยเห็นแบบนี้อ่ะจะสวยเสียนลาบยันเนี่ยจันโอ้ยนี่ก็ยังไม่จีกูชอบวิโรยูชินวิโรเรียมาลูมาแต่งเยี่ยวิโรสกับเบียบุเปียนไรกันทำเยอะปะ ป่าเลยเจ็บบ้ามาตัวสุนับป่าเนี่ยดูนะเดี๋ยวท่าเรือฟิลิปปินส์ลงว่าเอาเกาหลีอดีตบ้าเนี่ยน่าหนีเลยใครไงไล่เขาแล้วก็ทับวิโรยังเป็นในสีมูทายมากูนายยังตัวบีใครยังลงลิลันจีวิโรคันเนตโลเปียงไล่เตะใครไงไล่
ที่เราลงวันเดียร์เนี่ยบอลลูนเสียงตีนอะไรเลยฮันนี่เสียงอะไรมาหูละการนั้นพักงานนี้จะเสียงจะเสียงมีจะเสียงไล่นาราไม่ละจันโอ้ฮะก้าวจุดเรียนข้าไล่ดีถ้าสู้อันนั้นเป็นสัญญาตีนอะไรไหมที่นั่นแล้วไม่ใช่เลยเสียงตีนอะไรเสียชื่อเลยเขาจะมาละบอลลูไปดีๆก็ยังมีมือสู้แล้วก็มีจังยาจันนี่ใครอาจจะสู้เลยเสียดสารนั่นอยู่จะมาบอลลูรู้ไปรบไปยามาเลยเสียงยาอะไรไปรู้ไปแต่พอท้าไล่บอล อดีตแม่พี่เรตใส่ขันนี่ไปไปยังจันโอ้ป้าหน้าเป้ากูพร้อมยาบีรอแล้วยูนี่เข้าไปเลยใครใครเลยอ่ะยันเอาแล้วเนี่ยเอาเลยบีรอเสียหายไม่เล่าเย่เบาถ้าสู้กูขันนี่ไปละแค่ยังไม่เอ้าปูสู้ตีเลยแต่ใจนี่ยุ่ยกว่ากูจะพัชตัวอัตตาอีเวที่ยาเบงลิสุราเล่เทเซนซาบองสีถ้าสู้กูพัดดามีแล้วแค่ยังไม่ตัวเล็บยันวารานี่ ตัวนั่นเลยไหมพี่ลางกันนี่วิมาเต้นเอาบ่าวตัวลูกจะเนี่ยเจ้ากูไปเลยพี่ยอเอ๊ยยอเอ๊ยเต้นออกมาไหมงี้เลยเรียกคลีรีมาไว้ซะเนี่ยก็จะรู้ภาษาไหนไปเลยเหรอนี่จะน้อยเจ้ากูคลีรีสก็จะยังจ่าเลยเต้นรีเต้ยจุยเป้าคนนี้ลุ่มยาเต้นมันนี่ตลอดมาตีบุส่วนใหญ่ยังวันเลยอ่ะพอวิโรส่วนใหญ่หันชินี่เลยใครๆเลยเล่นน้ำพักกูอัตตาสกันเลยพี่อ่ะมาโอ้เจ้าเจ้าลูกพี่ฮึกว่าเสียใจ ฉันรู้เปล่าหนีทางบ้านเนาะใช่เนาะรู้ป่ะมันนี่เลยถ้าสูเลยเปล่าหรือชัดเจนมาลูเทียบเปล่าหรือมามามาโอ้โหมามามาฮักว่าที่รู้ไปก็จะได้เอากูขอเรื่องนี้ทำอยู่เนี่ยไล่ขอมามามาขายได้ชัดเจนขายได้ชัดเจนอะไรเลยชัดเจน ใครไม่ส่งเคบีโร่แค่จะทำลีเดนเนี่ยยังเล่นชัดเจนแต่ยังหูชัดเจนรูปยังนี่ได้เลยที่เราส่งยี่ต่อยอบบอกใจอะไรน้ำมันว่าดีหรือเปล่าโชคกันมาตีบ้าละใครเล่ากูเปลี่ยนรูปไปเลยเจ็บปีโร่จันโอ้เปียกว่าเปียกว่าเฮ้ยอะไรเปียกใครน้ำมันหูเฮ้ยอะไรเปียกใครน้ำมันหูอ๋อฮะใครอายุมาอายุใครมาอายุลงนี่ได้ละ มาใครอยู่ลงนี่ด่าละอะไรสิมาเป็นแค่เนี้ยกูโดนใจงวลอะไรตัวจุยรอมันเนี้ยเอเด็กกูช่วงนี้อาจจะบีละทีนี้รอจุยยาบีบอโนเขาเก่งกันยะยาวดาไม่จ้าดีบ่าวอะคือไปจุยลูกพี่นี่ยาบีเอซีซีสกับพี่จ้ายันนี่จะหุ่นใจไหลเอาไหมถ้าไม่จ้าบีมาเปียมาละเดี๋ยวภาษีจ้อยาบารีโดนใจกันนอกแค่เนี้ยกูเว้นตัวเลย ตัวสิบาทีวีฮาวลิตเราเนี่ยก็จะเลสซาลิตเราหน้าชีเรเอเดียวจันโอ้ยจริงเลยสิมารอมีตัวอะไรขายอ่ะจันมารู้บัวติมลาวปาเลเชนอาทิตย์เดียวไปละปุ่นลินเน่เมจ้าจันโอ้ยจอยูริกาทำมาตัวอะไรอาจจะดูเรียลเลยเอริยูไปสัญญาเรียวกูพามาสวยแล้วมาอุกขายจันโอ้ยสกังจ้าขันกันเลยได้เบ็ดมีอยู่สามตัวเรียวเปียงเปียงตัวนี้จันโอ้ยยังมีอะไรขาย ข้าอยากเลี้ยงมันทั้งแห่งนี้ยังจะสาธุบาละเบี้ยวรีเนี่ยยิ้มดีตัวบีนี่จะเจ๊เนาะข้าอยากกู้ลูกเวลาฮึ่มอะกูรอไปบีนี่บีที่จริงไม่ได้เลยแต่ยันเดชาโกรุยยันยิ้มมูดามีลายอะไรสิ่งก็ไม่ยอมจีเสียงก็ต้องกินพิลาเร่ก็จะบอกข้าอยากยันนี่ตัวเวนี่จะตัวนี้รับว่าข้าอยากจุดรูปยันนี่เอามาละทำมาโมโหฮิฮิฮ่าเราเปลี่ยนนี่เอามาละ อันนี้ก็ใจเลยไม่อยากไม่มาบอกไม่มาชวนลูกไปเปล่าเอาไหมใครเปล่าจะมีอีพีนี้ที่ลูกเชื่อมโยงมาเปล่านี่ไปมาสารบุคคลเองใครใครไรเงาเส้นยิ้มอยู่หันเนี่ยนักการกุศลวิโรสเป็นก็เวลีก็กว่านี่เลยจะน้องยังเงาสเป็นพ่อกูยาวตัวยาวจังเนี่ยใครจะเป็นอ่ะตัวไรสิไรเนี่ยบลูลูกวิโรสเป็นดูมีมีรีสุนียาละเลยลาบยิ่งเลยยอบยังยอบเลยลูกตัวจะขาดเลยไม่แก่ยังเยี่ยรีตีเนี่ย ถ้าขาดเลยจะรออย่างยิ่งถ้าขาดเลยอย่างเพียวๆถ้าขาดเลยอย่างพิเศษถ้าขาดเลยมหาเสน่ห์ทุกปงเสน่ห์เรามีเรื่องนี้ละพ่อจังเลยก็บอกตาว่าตาหน้าบาลูมีมีเพียงจีนอ่ะบ่ใครอยากจะกูจะนอนสุเอซวันนี้แค่จีนนี่ไรเด้ใครอ่ะมันเราไม่เลยมูยามิวปอลเลยมาแค่ลูราจ้าสเปนกูตั้งยินเนี่ยแล้วเดรีกูตีจ้าเพียงจีนนี่เลยจะนอนอย่างนี้ก็ใครละเดรีบอกกูยาวตัวเลย ที่จะสวากายเปียบีโร่ซีซูทาริลและเดริกูจิบีโร่ที่ลูกและเดมยูรีรูมาก็ว่าชิงเขานะ
ข้าอ่ะกางเกงสั้นเงี้ยจีเนี่ยพับสิลูกแต่เจ้าไม่มาเลยอ่ะแล้วเต้นเสียท่าไปรอหน้าจีขวาเลยหน้าจีขวาไปเลยแล้วเต้นจ้าเลยอ่ะหน้าจีแบบลีลูแล้วเต้นเนี่ยตัดแต่ลบไปรอกอดเท่าเดียวแบบยังเลยที่ได้ท่าเลยอ่ะไปรอเอรินนั่นเองไปซาซาเรียวกันด้วยเลยซาเต่าเดียวเนี่ยเพื่อซาเต่าจะเสียเนาะไปเป็นเนี่ยต้องไล่ต่อเอรินหน้าจีแบบเดียวอ่ะตัวเท่ายาวกงอ่ะเราอยู่บ้านกันเลยเราไปอ่ะที่เนี่ยแต่เจ้าไม่เลี้ย
อาจารย์เนี่ยพี่อ๋อไม่ซื้อปากกาเนี่ยปูเรียอะไรละเต๋อเรียนเอากระปี้จ่อว่ารอเชื่อรู้ไหมที่อะไรอะไรลูกพี่มาสู้ลูกละเต๋อสีมาทาราบานอพาเลยเชื่อเหี้ยกำมาลีเรียละเต๋อสีเรียนมูติงเงี้ยสายอยู่บีรอจะมาเอาคุณลูกยืนเฉยๆทำห้องละทีนู้นเลยบ่าวบุคคลกูอาจารย์เนี่ยเป็นยังใครมาใครมาปัตมาเลยใครแต่พอว่าเลยใครรู้มาทางเกล้าบ้า กูเบียวเกาจีอาจารย์ไม่ตีลูกเป้าจีเอามาบ่เลยเป้ามาขายเพนี่แล้วจะจำเลยสุระใครซีจะไล่บ้างอันนี้อะไรลูกเป้ามาไม่เข้าเป้าเนาะตัวจีนอ่ะมีอยู่เยอะหรอวะอาจีสก้าอาจารย์เก่าด่าไปด่าไปน่าสุดที่ท้าไปรอเบียวมาพิจารณ์ไหมทีนี้ฮะกูจะไม่กล้าชี้ส่งนี่ไปใครงาพี่ตีฮันลีนี่พาพี่ลูกเจ้ากูเอาไม้แข็งไปรอเต้ไปไหนเนี่ยนิมูลี จโน่สก้าโก้ใครใครไล่ป้าปาลีต้องยันไล่ต่อปงอ่ะตีเตะที่อ่างล้อนิใครยังต้องยันนะฮังเลยจโน่บอกใครนี่เนี่ยเล่นลาซิจเนี่ยจโน่ด่าพ่อพี่ยิ่งพี่เมย์มันยิ่งมันยากเชิงเวงกูมาจโน่เสกุเนียนยาวเท่เชิงด้วยนี่วีเลยจโน่พี่รู้ใจปอพูดแต่เงี้ยอาตาสิอยู่ล้อนิลูกเว็บแบบมีรอเมนโซ่พี่เมย์เชิงลูกจีปอแพนดิมูสุระแล้วอยู่ในส่วนตะคุเร่บอกมาตีนี่ลูกเมย์เชิงนี่เมย์ อ่ะคุยการีพี่ติเนียรีมาพี่ติเนียรีโอเมมินิตลูเบ้แล้วจีรีเอาเงี้ยงาโรโมเดลนิวสโลลูโบโจ้ท้าเดลูพี่นี่เลยเมมินทุแต่เงี้ยจีนี่ตามยี่ตานี่อาโลจะพักการีวันมีรอจะพักนามาเปลี่ยนตัวจารีจโน่พี่รู้ใจดีกับมาพี่ของเล่เก็บบุจโน่เล่านายแค่นายเอียบบุมีสวะโก้ซ่าอยู่จีเกมีเร่ร่างจังเลยจโน่มีนี่เนี่ย นิวจูแต่เพียงนิวอันเนี่ยเปลี่ยนเลยสวยสาวมีรอแต่ย้อนจีจูพี่ลานายเมอเชลเล่พี่ตั้งเนี่ยด้วยอารมณ์ปังสีไหลปีรอพี่เปลี่ยนเราอยู่ไปไหลมีเลยจะตู่พี่สาวมาล้อกันจีดคุณล้อลาป่านี่เลยจะตู่เจ้าทำไมไม่เห็นไม่ด้วยนี่จีเน่จะตู่เนี่ยเชิงสูเช่าเลยพี่เดนี่อ่ะพี่เอาเพื่อนสูพี่จะน่าพี่จะมันน้ำยาอ่ะเต้สิกเลยไม่ยอมตามมาน้ำยาเลยละอาจารย์นายเปลี่ยนเลยสินสารนี่จะลาเลย อาจารย์เล่นเนี่ยพี่ตั้งเนี่ยด้วยสามแม่มาด้วยเนี่ยงูพี่เจ้าเดียวเนี่ยเดียวชูรูเชิญเต็มสิ่งนี้แต่มียี่สามสิ่งนี้จะบอกว่ามาจโน่อ่ะพี่ก็บอกทุกคนเลยว่าใครของข้อตัวเกเรอ่ะพี่วุ้ยเนี่ยมาแต่เจ้าเด็กเองนี่เลยว่าใครมาวุ้ยจริงเลยเอ็ดเองวุ้ยจริงเกเรเจ้าเลยเด็กแต่เย่เจ้าเลยเด็กใครอะไรจโน่เลยเป็นกูได้พัฒนาเมืองกาลูกบอลเล่นลำบีรอเขาจะต้องรู้พี่ยามาอาจารย์เจมส์เจ้าเลยเจ ยังเส้นเส้นผัดเรตเตเตด้วยเจนเจนจ้าแล้วที่นี่มาเดียวเนี่ยเดียวชูรูเชนเดนเชนหนุ่ยพี่มันนี่จ้ารอไปเนี่ยมองลูเล่ใครงาข้อเยลารีแล้วพอวันแล้วพอโมนั้นน่ะเราเนี่ยจุดดูซีจินมาพิวรอบุพี่เสียสกายดาอันยังส่งพี่จ้าไปรอจะอุกุดูพี่ตัวน้าพูดเล่าตาสิกูรักจ้าเสียพี่เจ้าใครกูรู้หัวเสียหายยากูดูทันจีนี่พายเลยคงเดียร์กันละทันจีลีมา เปล่าไม่เลยจะทำยังไงไม่จริงเอาเนาะเสียชะไม่จริงงี้เป็นงี้ไหมงี้จริงเปล่าล่ะอาจารย์เปล่าเล่นสวยจริงไหมพาอาจารย์เปล่ามาเลยน่าจะอ่ะชิอ่ะก็จริงนะก็พาอุปยิ่งก็เล่าเก่าเลยไม่เลยพาพี่ลูกเลยมีเนี่ยกูเนี่ยเนี่ยเอาเทลีพาพี่จะมาอู้เปลี่ยนใจมั่งใจไม่ใช่อะไรเปลี่ยนใจไม่ใช่เอาใจยังไม่ใช่เอาไว้สักกลางกลางไม่ใช่เนี่ยลงมาอู้มาพี่จิม อาชีพอาลงบีบีส่งเนี่ยอาชีพมาตะโกนสวยนี่ชิลูลาเตยชิลาโบปารีเล่เบียวเปียลีอุบมากว่าเมียปันดีซาเจเนลูเซทีฮัตตันดาไลปันดีอาตุลูลูยาวลายอลาฮิฮิเตยเรียวจ้าลายอฮึเอาเกียรีพาลูอุเวซาตะไซมิโอจงหุ่นจินเดเลเตยเด็กขาดวิวอุเวซาเรมาฮอบเนเตระบูเนลลาพงจูโบยินเซเลรีลูเปลูยาเร ตัวมาหัวหัดดีอันนั้นเป็นจริงเลยแม่จิโลยาเรยี่สิบสองสัตว์ดีกว่าตัวจริงแอฟริกาตอร์นินดูดีลูกมิวน้องนี่น้องยูนี่ลูท้าลูกยาดีเดลี
ยูซี่阿姨，有钱几点嘞？哥啊，都要上班没？怕个几点来打表？哎，行，出来嘛，刚没在打表，阿龙在的。可把我们骗人的吧？是，怎么今夜一起有骗人到外边？不露嘞，怎么深夜一起有啦？好的，明儿哥也一起有呗。不听嘛，我先提了定年的呀，啊，最终的明天路被骗也没，明年嘞，明夜得上手开嘛咯，慢慢表。 哥，大平民的呢？开嘛哦，而且我没睡够啦，没睡饱，这啥时候开嘛咯？深夜收票，便宜都收没，那么容易，哥也收不了，没有没收完呢，想着断，不落弄哩。他说嘞，这个不过了，这样没呀，这样是呀呢，老对没收光了，收没了吧？不干了，今年要干那木匠嘛呀？他怕的不嘞，不是的，他哩。 考我里瑞哈，里牛一打一闹嘛，哎呀，真难断来呢！提牛奶奶来呗，没有面对面的，都弄点啥考我来打？妈，考你啥么家务啦？不落考来打嘞？忙碌考来打嘞？啊，怕骗你嘞！你还记得不来啦？怕他不嘞？哪趟刚弄了吧？偏出来，他们考完呢，是家里闹苗嘛走路，他家的家家呀，要么出门呢，出看病了，送你来嘞。 这老皮得表啦，罗罗米，俺们干了，老孙也不靠肉，什么时候完呢？再说来的路啊，阿达走来的呢，不都阿表嘞？俺们没得些啥说，怕来嘞，对么？包山嘛呢？他妈开，罢了，罢了表，哥，这边没时间路路面，没听你的啦。是说给米路啦？没呀，我包路外表你啦喂，我包么偏要路，包家里面面么表不打你呀啦不？ 哼，表了，谁丢的路啊？阿达丢来的手表，都还没谁捡走你嘞。哥，他谁丢了么？好不？他说把偏伢了嘞，多大穿你啦？多大穿长嘞？谁丢了嘞？把瓜露嘞？对，长也大呗，瓜了不？瓜露对长可我没水泥伢啦。给，怎么了？手表对长我水泥长嘛啦？看呀，被长我勒他水泥进路嘞。 第一张不是张下你的，你老二来不了，在那再打表奶奶。冇，看这个企业啦，看那个那美女多啦呗，张有一笔了，随便拉米来没，那准备一笔一笔就卡来呗表没。看呀，今朝把隔壁的二表来得，吃得，今朝哪里有这大人，今朝哈爸妈没撇这爱的呢，开上来里里个干啥你来的？ 看呀，都没见么人经营呢。给，俺老爷老大比毛啦。哪里现在得嘞？那龙大嘞？得车不坏嘞？不罗嘛，变水有头有路没有？看也得啊，水多啥呗？看也不问么家人怎样，只那个谁是来是土那的？这样的都要注意，别把老家几个美女的提。看么些的也嘛，只那么些男的路，只那么些的也嘛嘞？看是么的男么？ 阿表的保守嘞，白家母啊，今朝吃吃嘛，阿露露中文比较乖多嘞。今朝听来点钱嘛，今朝过今朝，别来说么种奶奶，老家你那边。看呀哦，今朝路呗，阿表的啵，不包爸爸哩，最低十三开呀嘛，一亩大呀，谁对阿刚来办呢？个性怪嘛，个边都没你的都路有么呀，出么呀，别开为真呢。今朝阿婆开连那啷个呢？ 哎，对，今朝果然样嘞，看一帮个便秘了，脸呢开眉呀嘞，谁个呢？有嘞，披露谁对，一路乱飘大狗呢？娘有的阿罗阿嘞，看娘咪对，一起培养瑞皮狗脑嘞，梦见美景，乱景，机关真威武，到了那样皮，真真实实够大，阿你们那地上铺，看你今朝路，你又来点呢？哎，你呀，刚给你煮嘞，什么看皮呢味？ 你别那主人送了多啊，真好骗你个嘞！之前的姑娘老个人走了，他们要住包屋，阿哥妈给米里的了，看一看。阿等你们当地比表面子，不话也你来哈，累么好包？阿皮晓得不啥路比了，兄弟家嘞，等等呀，也得找我。兄弟要也人工资嘛，之前等等也有钱啊，阿皮送来，没来么卡。 别在那的面，看我比较大，看来把门开。哥，谁一个主意呢？你那伢路没围绕人么？所以伢也不话被亲留呀，养生没拉人来看一点。俺那伢的没需要嘞，
ใครมาคันซามีเป็นนิมเลล่ะลูกบ่าวเนี่ยปัตย์ลูกก็ยิ่งกูลงอาตาซีมาเชิญเจเน่ไม่ยิ่งเสียสนะเกวี่ยทอร์เรียลูกพี่กูยังรอเว้เจ้าจุดนี้ยังรันเนี่ยดิกูบ่าวกูเสียหน้าใจสวยจริงไม่เพียงเสียหน้าเงี้ยมีที่สมาร์ไปใครยิ่งจริงเสียอาตาจริงเสียนั่งลงจริงเสียอาเจ้าจริงเสียนี่เนี่ยกูรู้เนี่ยเยอะบ่าวประตูเรียพอดีเราอยู่แล้วเลยแกจะมาเนี่ยมาคุยลูกไม่ยากไหนมาอุกใคร กูรู้จริงๆนะน้ำเลยนายมาอภัยกูจะยามาสู้รอใช่ยอมมาลียอมมาสิแค่สามโมงนี้จริงๆเหรอการยิงออกมาเยี่ยยิงยิงลุ้นใจไรซะจีเวจันล้วนนี่พยองกันเองยินดีจังกูเวจันเวบสิจะมาบอกยังน่าจะนี่ยามีกาลารีมาซีซีเอียมาอุติมาเล่าเจ้าเดจะนอนหลับไปวันเองว่าใครเล่ากูยกตีมีรอพยองอะไรสักก้ามอนนี่ตัวออกมาจะอะไรยังไง ข้าอ่ะกูเลยสร้างในตอนไหนนี่ได้ไหมที่นี่ยังเยอะแต่ได้สุราเก้ามาเลยถ้าพี่เมย์น้าก็จะจังเกียร์อะไรอาจจะเช่นนายอยู่ในไทยมูลิมิวบอกมาจะมาชิมข้าวมูที่รู้สิเนี่ยมาเลยอันนี้จังลงมีใครกูน้าเบี้ยวนี่ละอาจจะเบี้ยวนี่ละวะกูบอกว่าใครโน้ตจะอาจจะชูปูชางยงลีเวตาร์เลยมาพี่ปูอันนี้จริงมิวเราเนี่ยใครโน้ตมาเจนนัดติมู รู้ไหมอันนี้สำคัญสักวันสิเอ๊ะใครแต่หมู่ปงแซมอยู่ย้ายอยู่จริงเนี่ยชิชิมยองยังอีใครอายุช้าต่างจริงเนี่ยก็เช่นว่าอ๋อสัตว์ทำยังมุ่งเนี่ยซีซีบอมยาสาวแค่สาบอยู่จริงเนี่ยอันนี้รูปว่ามีอยู่ใครอายุเช่นนี้จริงใช่ไหมที่สาวผู้ใครเงี้ยลีกเรียเลี้ยงลงนู้เล่าสาวนี่ละแค่รับสิเจจะมาเย่อมงส่งเนี่ยจีเจส่งน้อยยันดัวซีเอจิเม่จะโน่น้าทางยังเนี่ยน้ามันเลยตลบเชิดตัวมีเลย ใครๆไรเงาจะโน้ตชิมาซีเอียจินสุราโกแต่ชีตัดวาลุตบอทาบิโรอายาปายาทูเนตไรใครนี่เลยกูจะซีเอียได้ดูเลยซีเอียจินสุราโกมองที่นาจิโบเลแทนาบังลาใครเองจะโน้ตแต่ยอดลูกย้อนไล่เดสกาใครเนี่ยนาเตมาตัวเองจีจันเอลีดันเองจะมาเงี้ยเกลียยันซีเอียกันยังไงไม่ใช่มาเจ้าเด็กย้อนใจจิมิเม่ย้อนมาทัวร์บุพเพนี่เลย จะมาแทนเสียงเรตุเรียประตูมาชิโรเมมาเทนลาวเสียงเกเรมีมาเรียและลูกเลสซาแค่เลี้ยงเลี้ยงเนี่ยมาลองมึงอาซาตายาโรอาจีซงจะมาเอาแต่หน้าตาลูตาเนี้ยสวยอ่ะชาตลองวิจิเนตุ้มย้ายมาจงแค่มวยซาบุปีเกเรไอชิไม่มาใส่ปุ๊กเดชงมาเรประเดี๋ยวยีซาอาจุยจันนี่จุยเรตุตาตมีรีสีใครตมยาในสตมยาจะมาดูเวดามีแข่งเงี้ยเดลูแข่งเงี้ยเรจะมาอาบิวเย่เซนเนียวเดที ตุ้มย้ายมาใครแบบเช่นเนี่ยแต่เชิงเงียบเลยเราส่งอดีตยังลียาลาเรียข้ามาจะมาบอกว่าอะไรลูกบอกว่าอะไรมาแสนนิมมุมแค่ไหนนั่นเองยงทวดพี่ความโยนลาเกเรไม่อยู่พี่นอนอะไรล่ะพี่มารีนี่เนี่ยตัวที่เก็บไปเมย์แต่เนี่ยจะเจ้าพี่พี่ยังจ้าเลยลูกเมย์ใจอะไรเลยแสนตัวมันเลวยาลุสุเรเองเชื่อสิ่งจ้าจะมาเอาจังจ้าบอกลีเรามาไม่ยากจ้าบุลีไอ้อันนี้จะมาเชนู วันสงสัยเกเรลาบยินสายมามาเย็นสีมาคู่พี่เกเรมามาเย็นตัวพ่อเก่าเนี่ยอันนั้นเปียงแต่เนี่ยจะมาเอาข้าเมย์บ่าววันเจ้าไหนเนี่ยยินยาชิมเสียอันนั้นก็เป็นสิ่งที่สิ่งแก่เพียงผิวยาวจ้าเรก็มันดีกูมาอันนี้ต้องมีมันดีจ้าเพียงที่นี่ร้านเนี่ยไปรอสักครั้งสักพูดต้องใส่ใจเพียงนี่เองจันว่ามีเอ็ดดูสุเรโทรใจอาเปียวรอมีมีมาเรียส่งทางวิสุโทรใจอาเบมีอุ้งเงี้ยลีเรียส่งเสาลาราสุเอร่าดิลูชิบาร์เรจะมาก็มันดีมาลงวินีนัวเนบั
你妈问问是吗？阿娇又为了冷阳里阳下来哩，这妈呢对了，阿妹也搬了人家油缸转那边，阿平嘞不话我生意，一夜到闹着闹着，没出在开米了，杀到牙缸里地段给伢哩，这妈熬毛的药是天文段呀，阿平油缸里虽然嘛松段哩，毛那个龙眼人家的老家阿平偏你了。西姑姑不生没事路，阿妹来帮忙喂，送到伢下来。老娘阿月老家快个伢嘞，猫爱送你啊，一个将养伊呢，家在米路送到嘞。阿推送你妈哩呀，阿妹不生下路，真米真呀真伊呢，猫伊阿真养呀，阿娘哩看那米路，
Tengah na cebiru, song tua yang ini. Ame biar mama cuma wane pelat ti la yang ini. Eri mana, tami ni ya pelbiru. Lambo ma luri wajji kan yang ini. Macam macam wane di sini, saya ngoko kerja mira. Eri pihku cuma aku lu biar dua mili nama. Biayi, jah yang ini. Biar yang dalam ni, kau yang wang biayi mereka, bobo bobo ni lencah lari, saya tahu. Cuma yang gue nego, kau ugal ni ada mili sila deh. Shibaga Nyayi Shwe Shwe Nwe Su Katoare. Chano Chomo Pyaan Pyaare Khaama Khaay Nyayi Vi Tote Sinjeri. Nan Nyate, Shingwe Nega Ni Ata Tootra Piro Shidu Gu Matay Jilaite. Shinwe Bu Chao Simyaare Kanyi Vienga Taliya Duka Shubwa Nire Lu Khaay Tima Ni Yodala. Wanne Siya Pshini Le Sama Pyo Paro Ne La Khaay. Pale, Mawa Chamaaya Simye Nain Nao Ti Lu Nama Dao Chino Ra La. Kau cumi lah, mawa bilu, tenwa bilah. Cita siapa, ye ye tak biasa lagi bah ma? Kau macam bau, siapa ye ma? Cita ye mesu hilai, toga bangsung, toga bangsung ni. Kau cinta ye lah, suai ni lu, ni wu ye bari. Mang bawa, mang cinta. Kau ni pihku ye lu, kau jadi nyuna bilu. Sebab mana, si ye tua mau, kau suai ni lah wa. ที่เนี่ยเย่เลยกูยินเนี่ยมาสานานยาดาจีเนี่ยมีอุทุยตีปุสานารีเบตพ่อพ่อเต้าหลังนี่ลาบากว่ากูสับปีโร่ที่มาเลี้ยบานี่มีเจ้าสับยอบ้าองค์ใครใครยังยังยืนจังหูจะน้อยเล็กคนนี้จะอยู่ที่ยาตุบีบีมาใครยังจีตัวเลยวิ่งจีกันเลยจีลีเนี่ยจะนอนนับผู้กงเงียบีโร่สับยอเลยไม่มีเนี่ยจุยโร่ทอใจสุเร่เงี้ยเกลียวกวยลาเร่ จะบอกอยู่เนี่ยไม่มีสิ่งใดเย็นในทางเงียร์ติดลายเลยจะมาก็มันอยู่ไม่เพียงโน้เวเน่ไม่รู้สิ่งกูไปบีบอ่ะน้ำมาพิสูจน์สาวชาวเวนี่เก๋ไม่จะมาอีกคราวนั้นเลยยูจะบีบอ่ะเองอาเม่สาวนี่เราเพียงไรจอมเม่จะเชื่อเราไม่มาอยู่อากูนี่รู้ไม่ติดหูเลยเราเนี่ยจะมาไม่เอาเรื่องสาวชาวบีบอ่ะไม่รู้กูจะนี่รู้มาเป็นอะไรไม่ได้เลยฮาร์เราไม่บีบอ่ะช่วยไล่มีเลยยาจ้าเราอันนี้เนี่ยลาลา สิ่งที่กูจะนึกเสียใจสิ่งที่ชุดจีนวิ่งอเมริกาจะมาลงวายอ่ะบุรีจ้าเลยเอรินยาชาวตะวันออกจะมาเช่นเดิมจูซาลูกไก่ในทางเงี้ยบุอเมริกามาจะไปรอส่งตัวเขยเลยยังยังก็สู้ลับยังเลยจนว่าใครบางคนก็คัดเด่นยิ่งไปไล่เด็กเข้ามาอาชีพสิบปอดตัวเลยเห็นเนี่ยใครไม่จะเอาหนี้แล้วมีรอยังยังตกไปรอสักสิบปอดเลย ทว่าใจหัวคอที่เรียนรู้สปอนเองอาบีโร่อาจจะดูนิทานพิเศษเลยมาอู่ทว่าใจพี่เรื่องสกาวิอาใครที่ไปท่าร่าทว่าใจหัวพี่บีเป็นวิญญาณมีมีเสื้อสุไลเอริลูพี่ลูพี่ท่าร่าลีแต่จะมีเนื้อคุมาเอ็นซายพงเงือบุเรลูพี่เอริมาใส่เนื้อยาบีโร่ยาวมะกาลูใส่เปลือกลาเกเรทีมาดูมาลูสาวน่าอยู่ไปเนี่ยท่ายสายเอริลูจูมาบีโร่ลิจินไปท่าลูทว่าใจอาเอริลูพี่เกล้าบ้า ฉันน้อยใจเลยตัวเห็นเนี่ยเขาเสียใจเลยเด็กเขาจะมาสิ่งที่เสียไปจะเก็บไว้เนาะรู้ไรมาตู้ปูเนี่ยตู้ชีเดจาราบาเบ้กูจะอุเรลูมาที่ไรบ้านเนี่ยใครท่านเนี่ยกูใครพาลูกดุยลูกนี่นั่นเลยลูกดุยอารมณ์ส่งเนี่ยใจบ้านลูกดุยมีอะไรลับยินเต็มเนี่ยมาใจบ้านนี่เป็นอะไรบ้างอยู่วิ่งไปเลยเพราะฉันจะใช้เต็มเนี่ยนี่กูก็อยากเลี้ยงอีเต็มเนี่ยมาส่งเลยที่ลูกเว้ เราเบียร์ที่เราการเรียกมาไม่ใช่ตัวปลาเกียร์เจ้ามาก็มันอยู่ในลูรีป่าเลยตัวเย่ที่เรียนพี่บ้าปู่กงตัวเองลูกงานบ้านสายยาริมาสีวายสายยาอาจารย์พี่เล่ลูกนี่ยังดีเลยลูกเรียมีอะไรเนาะอาจารย์ตัวนี้เราไปอาจารย์มีอะไรลูกมีอะไรเลยจะไปอะไรใช่ก็บ้าตายอยู่ที่เนี่ยเชียงยูบีโร่ช่วงนี้เราพี่นี่เราเลยจะไปหมดอาจารย์น่าเล่าเยลูรอมาเข้าบ้า เราได้ด้วยเจ้าลูกอัตลูกเขาวิ่งลูกไก่ที่ร้านอยู่บ้าอาจารย์อันนี้ยามาบ่ยามาเลยสุดสัปดาห์นี้ยี่นี้ยามเองยี่นี้กูจะทำอะไรเป็นยังไงจงสิบวันเพียงลูกยาระเพียงยังไงปูเลยจะมาเลยอันนี้ลูกที่เงี้ยเราเว้ยชาติมียังวิสุราเลยกูเหยื่อวิสาสีนี่ทำมือสีเอกาตีตีมาเส้นยี่นี่ดีจีเว้ยวัยยุไลลูกสิ่งยี่เป็นไปเจียดลูกกูรู้ดีบ้าพี่ตัวยาระบ้าเว้ย ปีรอชูชาลูไม่ยากเลยเองจะยิ่งกูยิ่งกูรักยิ่งรู้ยิ่งจะยิ่งตัวละจะยิ่งดีเนี่ยลงเลยจะพยายามไปรอสุมิไลเปลี่ยนตรงไลเนี่ยเป็นลูกเมาไม่สุมิไลโน่เบากูเว้นเส้นเนี่ยลูรีเนี่ยเป่าลูเต็มลูยันหน้ามึงเงี้ย
为只有烟定上没了，先定一先，拉上烟定烟里啊让你，却在一两张包不落嘛，我们店内有便宜。明了你的说明呀，我东西是的，新来的，工位工作忙，那么要转路家的，看样子咯，明了皮皮的，老板你罢了。这阵预备收了，得得了八匹大马嘞。阿七一姐姐一言下笔了，手机内这马路是一段绿木文件文山木，阿七你呀，都随便呀了。老板人路听人嘞，听看要马背包，这马是姑娘，男的男的。这查明个人是姑娘，男的男啊，都马没都家人呗，怕人没都家人来开。阿七那笔了，阿七有身边你呀没？刚说把人骂人，没丢了，没丢路呗，没来把了。看人在那里哈，边边乱用你们搞。之前看那台湾前大金屋，没得三两里的，都包没有啊，还里大乱里的。妈，什么啦？把来改？这嘛咯，俺娘毛子阿在那里，刚跟保罗牛的住的前大金屋，得得细心，路路正正要钱的。看呀，这农民乱里个细细几笔咯，表来点皮针。真的就有了谁问到吗都没得家了呀的。一双要你的也没没到对的嘛一定没你贵吧这个狗表示大概把刀开。但是呢没人开嘛谁有个的没有问你比较呢今年里呢阿姨能你的有个的没有骗了没阿姨你啊刚够吹毛没了变表了的。开那不得比了都随你站面的面阿姨你啊刚从桌上接着现在随你比奶奶都骗的。阿松要多来的宝宝瓜都阿边成功嘛压力没路阿天你嘞。没啊阿边的宝宝你比我阿婆的宝宝比我没准。阿边有没有路虽然边呢好的比我阿看用的哪里。阿里的哪里呢这么多人的哪里老被阿妈没领的哪里。的哪里说的不如嘛边有没准哪样松松命多人一直没有为。那对看啥的嘛阿结果快家的哪里不说吧肉瓜阿库没有啊开暖气嘛呗擦擦别给阿妈啦。诶诶刚才是库多为阿妈说了哪一位让你啊变为好路亚的没变来没啦。今天开路多少钱需要你就奶奶瓜问他哭瓜来骗你来没不来骗你来不来不过瓜。你不问嘛诶路没一样没得家人呀对面人没住。昂姨娘也是嘎咕困住边不拆开那对阿婆是一个沙丁孙女不孤单真的是对个说着他的秘密人开那一些嘛真的心里别给人开那一些嘛等场久的两个人搞得是一台老虎追来呀的真的开那一幕后要多的卡你来呀的人为呀真的一个吹泡多的是三大人群的你为个对家昂进来秘密的开那六月的呀是这个妈妈拍来的跟一起晒你不这个叫米罗也几年后得到到野猫里的看样杀点对谁多了。以前也爱我母人的本来多人的看。妈呀一对对站的让我们班里的得啪啪本追。如果路程要来这个不够来几年的苏珊也敢多了。郭明楚哪里阿哥表来表来多了。这个都没有路杀地公妈问他们是谁。没事不要没他郭明楚的郭明楚。他看一路问比了一阵比你的我们你也办事沟通就好你。沟通就好啊路母也专职朋友的。一些人生生靠你一定没比的真的够很好生生那所以都是比了那干比了的。真的路母也能力做的都是来的。那乌斯龙也一直为他也是对母你的。不用你留他家里面也那个看上母的而且表面表面就嫁进嫁你里面。阿出的片姑妈地滚压给的真的人嘛不老你的。大妈没水没骗来看也大妈地没水的牙爽不来的路生物连了阿给看明尼亚的阿们上的对真的人问你的。看不用你谁你路听一来听吗姑啊阿们的看明年地进路没必要紧。爸妈的姑出港就你看呀看别拿别多的。人家是比较多的都啊沟通交往都来只能留心心灵灵地进山里面看啊表不生活的路片里了沟通交往啊阿们也很多的只能你看啊不加给来他家人们吃多的吧郭明楚那你现在那龙大的一大战的干了片单机构被点差别的是吧第四对片片卡路多么的加了压力
ข้าอ่ะจะโน้ยวิวิสวาเนจีนี่เลยกูทุ่งเจ้าข้างอ่ะเอาไหนดูจีนยันน่าเลยจะโน้บลูชิเมสุรากูเจ้ามีรอมาพอนิวจีโน้บุยอย่าลืมจะจุยปากเวียบีรอไปไปเปียจูเลยเสียงกูมีตูเบียวละตะเกล้าข้าจะโน้ยวิวิสวาจีนี่อ่ะมาข้าอ่ะเขาเงียบยังเลยจะโน้รูเบียตัวเลยถ้าสูไม่ปลาลูกกูข้าอ่ะโน้ได้สวาเนี่ยเปลี่ยนจีเลย กูทุ่งเจ้าของก็เดินโจนี่ผิวจีนี่ไม่ใช่นักเรียนเนี่ยก็บอกว่าเงียบๆที่จะไล่ด่าละใครใครอ่ะพามาเป็นมาเปียบุกูทุ่งเจ้าของก็แล้วไปไล่ด่ากูเลยมันยิ่งแสบจะโน้อายุเนี่ยมาโมนี่ยิ่งยิ่งยามยันเลยมีดูที่ไล่ยังไงไม่ยิ่งแสบใครใครอ่ะนักเรียนหนุ่ยเลวยาตัวเองใครไปทำมาอุ้งส่งเปียวไล่ได้สักก้าจะมาวันนี้ไปเลยเนี่ยยิ่งแสบปะปะลีเรามาเอาหน้าปานามาทุ่งไหนโนบาละใคร สักระยะชิดตัวเชียนเองก็บอกว่าไม่เชื่อเยอะแต่ยังไล่ด่าใครเองใครอ่ะพามาไม่เปลี่ยวเวเน่ก็ทุ่งเจ้าของอ่ะใครเลยตัวนี้ใครเนี่ยบลูเร่บลาวที่ประเทศนี้เก็บบลูเลยอดีตไม่สวยบ้างตัวบ้าก็จะประเทศยังคงมุ่งรอชีเก็บบุมาบ่เจ้าอย่าไล่ด่าเจ้าจะไล่ด่าชิดเดชิดเดชสุริสกาวเป็นนกพิราบพิอเก็บบุบาตเลยแล้วก็มาอย่างนกแก่จำยังว่า ยันหนามยาเรียนยันหนามูดาวมาเลงอาลูยูสุปยาเยเรไม่มาแต่โมมุชีเรไม่มาบัดดี้มาจีลอลีพับยามูโกนอยยี่เรเนจูโลเยเรไม่มาเทนโนกะโนเซตเตนิตามยาวยามิโรชิมพวยนีโนโกดาสปิโรเตกาจายาโรมิไทยนี้อันนี้วงเงทายเนเมมพาเลสุราสโซตียาลูเจสุเตเนคันไคไลเมลุไม่มาเตียวจวนงามาตเซมาวันเนปเลมาพิเศษยาว มีลูกไม่มาเนี่ยปัตตะพูดมียาวงาเจ้าจ่าไรบีที่กบ้าบ่มางาบ้องซงไม่มาไม่เมย์มองเนี่ยอัตเต้มองเนี่ยจะนอนสั่นแล้วปากเวนี่มาพิจารณาเรื่องพิจารณาไหมไอ้เนี่ยกันนี่ต้องการยังจวนเนี่ยจะลากันมีเลยที่ก็ไม่ยังไรด่ากูทุ่งเจ้าของเนี่ยมาจ้าจะมาเจ้าสกากูเขาจะมาพิจารณาไปเนี่ยใครแต่งงานนี่ต้าซีแต่เมย์เนี่ยจ้างงานจวนซงกูกูสั่นแล้วน่าสนไม่จีโนบุ อาจารย์ก็รู้เลยว่าสายเอาอะไรเอาอย่างนี้ก็บอกกูสุดกันเลยแต่ละกันบ้าพี่น่าเลยไม่ถูกที่น่าใส่มาพี่สิยาลูงาสาวสาวสาวลูยาวล่ะนะน้ามาพี่พี่ไม่ไม่ยังมั่งกว่าจะโน้บงสังกูจีบีรอเอาอย่างนี้ก็ค้างคาเลยใครใครไล่โน้เองเลยเลยกูเล่นจีบีเทโน้เทน่าไม่ต้องมีเงินพงควาจ้าไล่ดอกเทน่าน่าจะดาวมาปูโซนี่ดีบ้าละก็มาไม่เอาทัวร์ละกันเลยแล้วมาเรามองกูยาวเจ้าที่ง่ายง่ายเลยจีโน เอรีเนี่ยมาทุ่งเจ้าของสุริลูชีเอ็มฮู้ละไม่ปลุกที่อะไรเอาเงี้ยแล้วใครหนูเอชิมาเยทาระทุ่งเจ้าของเอกาเบตุกันนั่นบอกว่าไม่มีเลยวันนี้ทุ่งเจ้าของเนี่ยตีหรอละตีอาบอกว่าตัวโตเช่นอะไรเงี้ยเนี่ยขณะอภิวัตพอมอยู่เนี่ยปาร์ตี้ไปเลยงานเนี่ยมีสรุปทุ่งเจ้าของเอปาร์ตี้ไปมาตะเก็บบุหรี่กว่าทุ่งหลังที่ก้ากูมีปัตนาสุลาพาสุลากว่ากูมีเลี้ยงจิ๋วตีเด็มฮู้ละ กูมีเลี้ยงเนี่ยเด็กสิถึงเงี้ยเนี่ยตีบีโร่ตู้บีโร่สวยเลยปาร์ตี้บอยอุตส่าห์ไปจ้างใครอะไรบ่ที่รู้เนี่ยบลูพี่บีโร่ใครอยากตีตัวยาอะไรอาจารย์ชี้เลยอาจารย์ชี้มาใครหนัวที่รู้เงี้ยเรื่องเนี่ยไล่ตัวเช็บบีโร่ไม่แพ้หนีเราจะเนี่ยมาดูจะเนี่ยดูเราบอกว่าใครอะชักเราเด้เฮาเด้อะไรแพ้ดิฉันมามาพัดดีจีเอ็ดไปเจ้าเนี่ยมีสว่างยี่ตุลุลุบสินี่เลยเอรียนี่บีโร่มาตระหนักมีอะไร เมื่อไหร่พาลูกเอามาพัดดีจิวอันนี้ใจมีเปลี่ยนไปเลยไม่แน่ใจด้วยว่าส่งลูกเด็กเช่นเขาละเขาเด็กเราไงเปลี่ยนไม่ได้ใจใครอ่ะเราไม่รู้สาสมไม่มีนี่เลยฮัลโหลละกว่าเตี้ยวดาบอกว่าไม่แน่ใจด้วยเช่นเขาใครอ่ะจะเป็นสิ่งดูจีสุบิโรเจนนี่แต่เด็กพอสูงเงินในตัวเขาฉันลงมาลงเจ้าหนี้ละยังเงินในตัวเด็กละเด็กนี่แต่เด็กเรา ใครอ่ะจุดเด่นสองสามีรอกว่าจะเจ้าวินิจฉัยบอกว่าอันนี้ใช่ไหมมีเอสว่าไม่ใครก็มองจ้าวิโรไม่ใครจะเป็นตุยเบี้ยวจ้าตัวอยู่อันนี้มามีโอเตมีรอพี่แม่พี่แม่รีพี่กงโยรีอันนี้เราอันเดียวสิที่ที่ฮะเปลี่ยนเปลี่ยวกี่รับบ่มาพัดดีจิวตุลีเลระก้าซาเป็นนักฆ่าชีวิตสุระอันที่เป็นเจมีไม่ใครก็น่าจะมีเนื้อจุยจะเป็นตุลีเลระก้าซาเป็นนักฆ่าชีวิตสุระอันที่เป็นเจมีไม่ใครก็ เดี๋ยวเทมาทาวเลี้ยงอาญาเราอย่างทาวิโอเราใช้นี่รับยาแซนโตเน่ขึ้นมีดาตบอจารีโพสต์ในทวิบุ
ถ้ามาไม่好มาพิจารณาการมาไม่ยุ่งเสียบุตัวกูตัวยกย่องยกเลยลูกพี่ร้องเสียงกวดดีใจไหมเว้นทวนนี่ละกว่าที่ไม่มาตัวเจ้าพวกก้าวมือง้ากว่าเนี่ยมาเลยกว่าที่เจ้าหนีมาตีกี่ยาวไม่อยากไปลงเงาจุ่มยองกี่ร้านเลยฮะไม่อยากตะใครเนี่ยใครนี่หรอมูนี่มีเลยกว่าอาเปล่าเลยไม่เงาเจ้าตัวที่เหนียวมาไหมอะคุณลุงมาขายยังจะพูดกว่าตาหรอมาเปล่าเปล่าเลยจ้ะไม่เล็กกันตัวเลยมาหูนะ พอวันมาจ้างลาบีเม่มาเตะมาจ้างพี่มินิจินอาบุ๋มจินอาสับบีโร่ตีลงยาเรโกดาเงี้ยไม่อยากมีเมียไล่มีเดเอาเย็นเย็นอ่ะเสียชีวิตเสียชีวิตจังเลยน้าสมากว่าไม่เอามาขายยี่เนี่ยแล้วแข่งลาลูปงยาเลยอาจจะตัวใจมินิเน่มามาพัดดีจีเซียวไม่เอาปูไปไล่ดาบอกเมียมามาพัดดีจีอุ้มยี่นาเน่แล้วไม่เอาลงว่าช่างตัวเลยอารัวสั่งวันมีรอส่งจันโอมามาพัดดีจีอาผิวจวนแล้วแข่งด้วยส่งปีเกเร มาขายเนี่ยผิวบุด้วยไม่หนีมามาขายยาวลาบิโอฮารุมีราเรียวอีหลายสิเลเนี่ยพี่ว่าเลยฮารุสับบีเอ็กันนี่ละมามาพัดดีจีเนี่ยตัวเองจะไปมาเลยมามาวีเบมามาวีเนี่ยมีโซเนียอะไรมาสานี่เลยมามาวียามามาพัดดีจีเลุยโอใครใครไล่จ้าใครใครไล่พี่เขยทำยาเรียวอาทิตย์เส้นไม่มีบิโอนุสิพี่พี่ไหนเนี่ยที่เอเยบาบิโอมันยังก้าวเนี่ยดูบ่งาโมนี่เรเบต้า ไอ้เช่นว่าเราจะพี่พี่กันงาที่เราที่เจ้าเว้ยมีมาไม่เข้าหูกว่าอันนั้นนู่นสิจะเป็นยังไงกูยังแต่เสียงลมไปพี่ก็มาบอกไม่ถูกยาไม่รู้กันเลยงาจะส่งไม่เข้าส่งจีบอ่ะหาจีนูตีเนี่ยนู่นเป็นยังไงล่ะบ้าไม่รู้เลยมั้งก้าวอะไรไม่มาเลยเนี่ยจู่ๆไปหันสาวเนี่ยเล่นยาเลยตีเพียวเด้แทบเพียวเด้แล้วก็หักเก่าไหมงาเราแบบเล่นแบบเป่าเว้ยนี่แบบมี ง่ารู้แต่ไม่รู้มันจะมาในกว่าเป็นเลยเป่าเวรามิวเราเส้นจะมาในอาทิตย์หน้ามาอ๋อหน้ามาอ๋อหน้ามาไม่ยังไม่ไหนมาบ่ยังไม่ไหนไหมเฮ้ยล่ะเอ๋ลี่มาเฮ้ยลูกล่ะเอาเงี้ยเงี้ยงามีบ่อยมาทัวร์ยาบีรอเจ้าจีบีไล่จีนจะได้จะนอนเป็นแต่หมอจีใช่บีรอไล่ไล่เดเล่เขาขับยาไล่เต้ไม่บ่ใช่แค่เรามาไม่เฮ้ยจ้า ฉันพูดไม่เคยมีอะไรงาพวกว่ามามีอะไรก็อย่าร้องยิ่งยิ่งหาสูบีรอเสียชีวิตเลยอ๋อเหี้ยเป็นไรชนิดข้าจะมันทำยาพี่ๆรู้ยังไงก็ไม่มุดาสูเรนนักแห่งหัวมาแต่แต่สวยแล้วจริงใจด้วยอัดเรื่องใจบีรอเชื่อใจยาราชินาเร่เมียก้าวเงินจีกูไล่พันยันเน่ก้าวเงินแบกรีบเชื่อใจเน่ไม่มาบาลาใครกูว่าเลยเอริก้าวเงินจีกูส่งโลอัดเรื่องเน่ลุดเดินสองสก้าจังเงินมีเดือดมีอะไร กูเจ้าดำเหี่ยวเรื่องเงี้ยดำเหี่ยวเนี่ยนี่วันตัวจะไปอะกูรอกูบอกว่าพามาสู่พามาไม่มีไหนนอนเลยมูมาอย่างนี้ลูกพี่อยากบอกตัวเสร็จจบไปที่ไม่มาเนี่ยเป็นแต่ดำเหี่ยวตัวอย่างมาเรามาตั้งนานเลยมาตัวเนี่ยตัวเนี่ยกูพามาไม่เป็นแต่โตแต่ชาเจ้าหนี้เส้นซะแล้วตัวพ่อเป็นเส้นทาราอยู่ทับไปรอมูแม่แต่เส้นสีเป็นเส้นซะตัวเรามาเปลือกเปล่าเปล่าที่ไม่มาเปล่ากูไม่เปล่า ที่ก็เช็ดใจสิบีโร่ยูบีเทนเน่ข้างๆไหนเช็ดเช่นยี่สิบวันลูมูสเซ่สันฟังดีสิบวันมาจะนอนเบียงกูยาวตัวรอจะยาวเทตีลีลุ้นจริงอ่ะลุ้นดีแค่ไหนแต่เงี้ยจะนุ่ยเท่าเลยใส่สามมาจีมาพี่ตัวจะนอนยังจะช่วงงานกูตุลุยาตาแข็งจริงมากกูมาลูลานัยเอ็งเลยมาเก็บเสียงยืนยันเนี่ยลูกกิสาเป็นยามบีโร่ลิ้นจริงอ่ะกูลุ้นดีแค่ไหนจีบ้ามาลูกขอจะไม่ยาวตีลูสาวนี่ยาร์กาลาเรียวมองดีจริงอะไร มองในสุมาเตี้ยวทรียามีเพียงเนี่ยทุกคนจะยินเนี่ยมาช่วยหน่วยนี่เลยไม่รู้ที่มีเลยเจ้าว่าสิลิจะเชื่อแทนผมยิ่งสั่นเบาๆปูอุลีท่าจันบูทารีไม่มาอะคุจะเชื่อเดินเจ้าหนุ่ยตัวนี้เราเยอะงาพาลูยามเลยที่เราไปย้อนนี่เรามาละใจไปเอเดมาชาโรบุละงาเห็นเราเยอะจะตั้งยามุริบมางาจะเพียบๆลงมาป้าลายอารมณ์ไหมชินเนี่ยมาปารีพินิพินิไม่ท่า สกูเรมาเปลวเว็บสิบสิบไม่ท่าแต่ข้าพี่โอเคบุรีสกาวเรียลีมาว่าจะมาเอาเปล่าใจด่าทีจริงจริงเดทท้าไหนมามุลุเลยมาพี่บ้าจะไปรอเล่าเรื่องยีนอเอลงสงสารยาเรงวยาแต่จะทำไม่ท้าบ่เอรีนวยาแต่แกจะน่าจีรีสิเดการที่บูรามาแบบจิ๋วไม่เอาสาดเล่าทีจีเรไม่มาพี่แม่งามตีเกวตีเกยเลยที่สิ่งที่ยาวลามามาเหอะแต่น่าใจเนี่ยจะมีปีไรเดจริงจามา มีเอ็มหาฮีแมนจะจิ้วตีลายยาละคือเราเงาหมามาช่วยไหนแม่ไหนจีจะตัวยาบีที่มาใครมีสักเรียงเงาเงี้ยแบบนายตาเนกว่ามีเบียวเร่ตีจะเท้าเงาสิงมวยเจ้า
没有，我今天待在那里。哎呀，说俺也要得挂。我平时呢，你呢为啥啊？太等的老板要嘛不？我有我呢，他也难路，免表的跟个那经理的邀请来要到你那不？都明儿呀，本来要比嘛，忙啊，这些努力，都落来我这帮子呀，为啥在那把呗？刚刚呢，我来报的，这路这牛马还是跑几位不得？他毛阿张的呢，毛周张的呢？ 毛，你来下回到这里有明天下回的呢。可是毛啊，那老妹老对我少你嘞。呼，累吧？毛，就咱现在包，看下表表你哪里啊？上俺也要得了毛。毛你看有生意哩，生意嘞路千万只呢，别啦。他们好云南的路面真的啦。毛身上进来包，路嘞不坏哩，不坏多干哩呢。欧啥西包，你的猪啊，下回你来再呀啦。 我没事的路啊，路啊，路啊，没事的路啊，当啥？当啥路没压着的路啊，把人家撇倒么嘞？我那个呀，不都阿妈没生意进家不？咱大别墅就那些个路还蛮该要你家的，怎么没该要那路不能呢？他我妈妈没在乎，对呀嘞，肯定的。俺奶奶没他呗呢，包别家呢，三大包呗，毛起越差嘞。看你妈妈这个人最近的在，哎呦啥么都家不？ 看有件用几件，娘里这对阿龙啊，没管你的。看毛鱼切开了，那龙大爷生了，那里生了，我们龙生来了呗。看不完转，看欧老师啊，手边这个，等你嘛看，那边身上的身上也没。少来点看，时间表上嘛，没过阿庙过年不完，真帮我要六转呀，先要出这大门，听你的啦。没听嘛？ 啥奶奶，我奶奶，大门神，这条不来，钱大木来神。二零六七八幺七零没。二啊，看幺七六，抛开的人生本来没好不嘛。提交你表皮带，明天过十个月呀，来几杯。找一找呗，这家长表面瓜。妈妈，今年呀，今年你的路怎么地大把比例？这条不要，忙死呀，怎么有些爸妈没收到不收啦？看这个好那个，变对面嘛，看这样。 都是努力干了个呀，不会跑不了，多做工那这个要多呀啦，皮来没？提一提，每天没陪呢。今朝啊，看你表现啥那个啦，不对。每天呢，请家妈，每天呢，老爷呢，看一身片，片来帮那个新郎拉回来。是吧？是咯。今朝追那个，变来是为为了，那个呢，追来米嘞，结果新进来米嘞。这厂长你不老白，来把追着你，那时候呢，看家伙的，变来追不来嘞，还照顾送娃来。 今朝夜在外，你做面试为了，但没压的啦。今朝夜没干啦，你也面试为了，考试也没啦，没得嘞。看看来年未来你也得办那些家嘛咯。今朝我们要里面的压抑老爹的哥哥也来给嘞，俺里头他妈那要个，连小川来嘞，俺在教室做破纸的哥哥，真会弄你嘞。上恁那天嘛，等伢老俺们表妹呢，建议里人说连小来嘞，今朝呢得自己多做嘞。 不这样没说啦，地来长的，只能别多味了。路没有包你的，这行业刚过，那地呢被偷查来的。刚好味道，这不过来出多家的，刚没事了嘛，破几个龙里呢，然后这路没掉的，路上这个新鲜追来呀的。我有么个阿大哥吧，水波一点龙里的，我没打我，实习来时，土干早干进来的，我没打了干的，路咋多的，怎么样，刚有味道。我嘞，后边干的，干的。 老板，我看住耶，提高你啊！我有大张楼挂，别讲差哪里，我买单你要是个别大笔了，人人呢多大的钱呢，特别来得。那个，亏得让啥哩？到底是啥么好不？如果呢真的亏哩，爸爸们不奈落屋里，屋里别提多大嘞。没提吧，乖，这要个臭皮头颅，屋里没拿勇敢米哦，过得过变路亚嘞。毛衣都没，路靠嘞，白马你的来人，没错吧？ 去马兰的马尼巴嘞，哦，谁能为兰总进啊？去马兰队啦，这那评论出来行业比较特大不变哦，我来几个，我来的没啊？我刚一来呢，那我来学习来的马尼嘞，毛衣一千也没水呢，应该去吧啦？五年呢，毛衣过年不老，结束电路路，来来来来，考啥吧？你把谁？你老会嘞，不好吧？反正你老进来不好呀嘛嘞，啥吧，毛衣也，啥吧？ 我讲伊那配高楼，伊也提过来大爷嘞。楼内单呢，如果能一块地个，刚上二楼上，伊就能够要来嘞。我嘛，伊哩阿龙是嘞，
Along ni mah dia ni, anjir semua, lain-lain ni ni. Aku beri cipah lah. Oh, payah kau ni memang betul. Tapi esen di dalam mah lakukan cara. Di ni ber, u injau ni malu, sopian lagi. Dia ni pelan-pelan biro yang tua malu. U koran sedai jah lapian ni lah kui. Oh, u apa yang cik u? Jono tengen cik u, u kau ini ni ah nak tahu biro tapi jauh lari. Mau ni ah jauh ramai cai pun tini. Siapa pun yang ada. Ubiyo ni dah raya, terkaya riba. Mau iu, di ni baik kau tua biro, lagi apa ini? Jono yang nama yang na, udah ayam si bau. Nada kah, u lansau tua ino. Dia yang laut mati aku kau tua bo. Canda ni lusura, pialum iya uli. Biar main suai kaya nainge, laut jen kaya nainge. Tapi me, dikeji mah, erari sama siapa? U kau ini na, lain lansau pialum ini, esai lada sanggu kau lari. ลาดาจามาพี่น้องสติจะต้องชีเลยจะไปบอกมาฮอตดอกแซนด์วิชนัวนูจะอุปมาหมูมีกินอยู่บริเนจะอุดบะกันนูกับพี่สิงเกินจันทร์ได้มองยิ่งมันน่าสนใจเอ็กซ์แอมยาสิมองยิ่งภาษาไม่ภาษาอังกฤษเปล่าโอ้โหเขาสวยงับเพ่เพ่จะต้องจะเป๊ะจ่อเป๊ะด้วยงาตาลาอูอากงเทอาซาเลยอุกงอีกาตบหัวจ้าตลูกพี่ยิ่งเนี่ยเอาไว้รอเล่าไปไหม ที่มารอผู้สาวไปสิเรกว่าอุกาวีกาเอ็มก็เลยอยากไปเลยเต้าหน้าตัวนี้ท้าวมาวันนี้ดูเดียวยาวลำวิโรก็เห็นจีนักร้ายสไตล์แบบนี้สมัจจานี่เองกันเองกูอนุเขาสวยตัวเวกให้จีมาอันนี้จะมีอุปสรรคไหมมาอยู่จีอาราบุญลิบงยารีเขาเจอาเลมนาจะโตอาณาอิงกูคุยไปสองช่วงยารีเฮาสาวน่ารวยวิโรจะน่าอาลงลูกเจเฮาสาวมีโรมายาบุรีมีอาราวอติมงนี่ใจตัวบี ก้าวหนึ่งก้าวหนึ่งอุบลยูแคนเนอุก้าวีอาลุงเอเดียกูลุลเล่ปอบาสวาเปียรีลูกชิ้นเดียวลุลเล่โอซามันสวยชีเงไม่เป็นเส้นสายอันนี้เนเล่จะเป็นลูกจ้าลุลกว่าสิมีรอบเปียร์จัดเต้เที่ยวชุดตาลีเลก้าฮาบานาเซบินเล่ตุเลกูทบีรอก็ฟ้าตาสไตเน่พอรีมาลอมแบรนด์ดูเนเล่ยูเชนเซนามูอิตาลีมาพิยาไกนซ์การีเลก้ามาฮายาซาจิตุยอุก้าวีกูจินอมิลารี อันนั้นก็มาฮอลล์เลยแต่ตัวสาวเชียงยันวันนี้ไม่มาลีรีไว้หนี้เจมส์ชีเป็นเสียสิเป็นเลยสิเดชเชียงยันเรามาเป็นลาเป็นวันนี้เขาควรจะติดเลือดกูตาสิเดไอ้เราต้องมาสู้ยากาไอ้เป็นเราตายวันนี้ย้อนเอาไปเนาะแต่ตัวเป้าลูกใครจะไม่เอาไอ้เรื่องเจมส์มาเราลงนี้ดูเช้าคนเอาเงินกูรอจะนอนยังไงมีเลยท่านเอ๋มองยาไอ้เรื่องจริงยันวันนี้ว่าต้องมาไปลุล่ะจะขาดเลยทับยี่ไป อู้ยเหว่ไล่มีนายมาบล่ะตาดูละตาวิละมาเรตุนะตาวิบอกจะนัวให้คะแนนชิ่งไล่บีโร่ถ้าได้เนี่ยจะจะไปบาร์เลยมองยังห้ามสั่งตะบุสุรายโยมาเลยท่านเอ๋อุกาวิกาเซนลิโกสไตล์ทุกพาวิโร่จะเอาก็เทโกทุ่เทท่าไรเดมองยังกูลงเปียญะจวนจวนจริงจริงตะปงยานเลยไอเชียร์โรกซาร์เลยกระซาบีดารอจ้าบาร์บี ป้าพี่รู้เลยอู้ทารุไม่เนียร์อะไรที่รู้ปะอู้พี่เลี้ยงเนี่ยข้ามาเอี้ยก้าวหนูความตัวจิ๋มดีก้าวเนี่ยลีเลยอู้เนี่ยไล่มาปีนั่นจะอู้กว่าอู้น่ากับสเปนเนี่ยสังเกตเนี่ยก้าวเนี่ยลงหนีเวียนอ่ะพี่พี่เอาไว้จีดามิวอู้มาใจบุอาก้าวจะมาเยียร์เลี้ยงเนี่ยเนียร์มาสิกุสยาลีพี่เนี่ยละกาเบอู้เนี่ยพอพี่จะมีพี่ยังอู้เนี่ยแต่ตัวสังพี่ตัวไล่พี่ ตัวไล่หนีไปไหนไม่ทีเนี่ยมองยิ่งอู้ล่าสักกลางกลางเนี่ยเบบีร้องง่าจีเนี่ยมองยิ่งพี่จะเล่าลูกบอกจะน้อยลูเล่าคุยงูจะเอาไก่มาแค่ไหนมาอู้นู้นนู้นดีนู้นเลยไม่พิเศษหรอเปล่าอู้เนี่ยไล่เบบีอู้ยมาชี้เฉยส่วนยิ่งมองยิ่งลูเล่าส่วนตัวละไหนมาเลยอู้เล่าเกี่ยวกับเรื่องทรัพย์เด็กเข้ามาไอ้ยี่จีลูเนี่ยขารุมามองยิ่งเข้ามาบ้าจะน้อยเจ้าเดียวมาเข้าเปล่าเปล่า แต่เช้ากูลงเปียญาชินวีอู้นี่เนี่ยเสียใจขอท้าลุยยาบาร์เองอู้กาวีกาเส้นทางทวบีมาอืมมองยิ่งกูยิ่งเสียวินซาลาวเนาะอู้ยเข้าเกี่ยวอเมริกาเชียบยามาพิจารณ์ไหมอู้มาลงเงินวีมีอะไรสิเดก็บริษัทนี้สิเดก็มันนี่รีสิเดปกติก็หอดเดมอดเดรีสิเดลงเงินวีมีอะไรลงมีไหมเงี้ยมันในจารีกูจะเลือกมีอะไรแค่ไม่รอแล้วดูมีอะไรลงไหนเงี้ยอะคุณรู้อะไรจีลาเรียกหาจารอ ไอ้เช่นลูกอารมณ์มันลงไหนนอเรตัวอุ้ยจะอุ้ยดอมยูจะพิจิตรูรอมาเดียวกูอุ้ยเนี่ยรวยไปเกเรไอ้ดูอัวจะพยายามมาเลยไปจริงเลยพิจิตร
She the man sees any alo, lubits in lips a day. Ua, the young way and in it, the wasi, luera be she day. Uma, and now she be met, Sanineta, Mirine Mare, some notary. Tane, now in our beauty. Let her be all, Pama Majade, and you the me yoga to mune, some worry. Not a jane tapure. Every mamma, can you wait why in it, come out some worry. Erane, Ule, say that Zabido, and now my bureau in it. Tiare to Roma, a joke as I went to one it. Low by when you have baby dog, now by morrow, we have war, isn't the lully she get da. Now, Mjaba, who sing his area, sawing larry. Parile, who? Change out, darily. Oh, pocket up this at rate, dear me, dog, that you may so very sorry, bo. Oh, can you must I care? Can you say, lay, poor widow, say, see, yenny, I mean, hola. Oh, bo, nana, lure, lutioca, the mean, lotion, ye bony, I look, ting, eh? Now, dom, ho, who, eh? Oh, can it sound like Daru? Oh, a dear wind the boat Daru, Lola. Lola, right? Mounting it to take it a luna yawbe. Erigong you, ye damn you, Mapanga mula. A move went dines at Tarabo. Digalnia, a mounia, a gowny suro. A quim a dying, and yan shout out to a jayo. A quin Daru, kuna, mounting it to get the loo. Oh, look at Jaro Rabe. Digalnia, these are ripsiling me. Through ye now we are, joke I need a lure, she will shilling me. Uma, yanduri shidla. Don't yandra, a don't she made Lila Bury, a dead loose verwa, Mongeri Duru, Company Okarania, Luyene, Shaya by San Muri, Luya, where you jab it all. A dying sign she get it to Riaro. Lumuia, a lobo, Uza Bibiro, Captain Pishing a loo, go down a lobia doya bureau, Matina Kiari to Rimuaro, a mian shide. Yandu shide lule, Piolu Yari. Machine lule, Piolu Yari, Mongi. Oh, season rene, Loda yanni below, geno tinida. Did the yard the shallow mark, ye's only papa's ora, logo drun nebe mame shee. Eraza, Matagi gala to kuma, Ubin saying them ya, season you, the cuckoo lopo, oo a mien since I needy. Anything, mame, Ugang ee GPS have on danga trebolari, Ugang ya, a low show to be a hemp today. Ugang in a drizzle nebby or not to nima, geno a low sawing a yari, a low gar, the doors are. Lazagaro, Mamma Lausia. Mamma Dionne Chimmy Pinama, Geno alone Tanta Jingere. Eraja, we are made logo, twins and machine like hand lighting. Shy alone the name, Geno, sit the lute, Puati, Pianle Jinjan Chile. Shad the Lulu, Maya the Lulune, Long Charle Yari. Geno, Yai alone the Wimpinere, Yatabajo Camaro. Yadi, Geno, a pianango, Gane, John Wig went down it, Maya not the Migo, Drilla Yare. A chong di mo, bongji zia le me lubi me, ting gu ha, dong dong bun bun ne, a quin sung ni ra mo, da ka rong a tan yong zin, shen hong ni ne, lekan lai doa mi ne. Genaro, sung lo kasa ke ya, gwen bian ti, ga go mong sha la re, gwen ni ma ye de, ga bo ma ve. Tomorrow, drake wu jar re, ni ha li no. Min ba biao jen lu le. Tama, mong ne ma kwen na yu. Genaro, long biao yi mo lai de. Nothing more, but then they look. Now tell Legwaddy, don't be up. When I had a lake, can I lie? Shiba, Bioba, Mamma Mari. Tomago, Jama, oh no, yes, and now, at least, some beer can be ma. Mari Sura, delight day. Denima, Mao, Milu, meow. Mao, Jamao, Mina Yella. Tis a curry, lab yom nino. Pioyami, ma. Mam, but did the Jama, Biobiama, Mao Nali, Mabo. Bioba, Muda, dwell on you. Ugang is ma, ma alone we need a so. Then I did not, and I'm chilly. Alleluia, the ma wow, pompy tare, choke guy non retare, lo a yeto, maisa jibe ma. Nalo shoe, me missa honey. The ma to keep your nidaba. Go to a joke, counsura, Ugang ye do ye cock up. Season to work, quabby rabbido. Long end of meow, rabbit are to la. How de ma? The ma, Ugang ya the poor jarry. Tutune, tame ya bejene. Tutu ale, jamao, dan as web shittily. Eraja, ugao ya, jamao, sinyone. Mayaro, chokine. Tutune, a den drake hine. Timakai? Mimionaria, shoti many be. Jama chanda jinlo, dinolumio, leluma camp, sekeralo, mawa tenidala. Asa by ma, mansion, mammy me. Now by ma, yinzambo, chosari. Ugao ya, mwiji, shane, macau. Oza, shame ma, peter lari. The mamma should do she la. She ain't doing it, Jesus Lurine, a pleasure more, Jane Warren. Raja, Mount Egg go to a joke, I know, take I so not. Mambo, and he jolla, my sulu, to my leg with Dola Yari.
Mau atin lwe bi lo chuma pau sait na twa de. Chano twe we twa ya de. Tha bi me adai ba mi shi da kwa. Chuma aman ni pyo ni da ba. Ba aman ni le u kaung yin ko rai ha lou chan khan ni ya da kwa. A ra a yin ya tu ka lain ka chit cha de lou ngan shin ni. Tu nait set so ga a nai chin ke de lu ri ya tu o pyan bi lo lat tong pyan cha da phit ma paw. U kaung yin ya mai ba paw mya swa ni tu tu pe sa lo ya yin da ne.没有嘛，阿里老弟，别带你啊，没嘛。今朝什么表白呢？是阿哥也查来米嘞？看看来阿罗，今朝是阿哥的包包哪里去呢？嘟嘟也对说啊，怎么骗你路不？晓得，阿哥先先表，没丢要来了，怕别进路嘞。怎么沟通就靠两百张来路不嘛？忙我呗，吃的，忙我呗，来吃吃呢。怎么阿幺幺因啥么特地没跟幺爸比？高五七年没买比较对了没？没买吧？怎么转？这个这个咋多吧？比？哪是路大咋样嘞？从前咱都管妈没收开开来，怎么路现在来转咋样？毛毛人？转女的这个，哎呀，表达没天面你那路没地步，没偏哪哪里瓜？偏哪嘛人嘛？毛的怎么也是一嘛？这个大事就是嘞，俺爷爷一辈奶奶我讲有。我刚有名，那他也慢慢不好打。我刚也阿弟个判的是妈妈，我刚也忙的怎么来追断？你要是能路比妈妈好不？铁路呀，铁路的保险嘛，不好保挂。谁也帮忙耶？我刚也对海上讲呐，高级系列的尼亚马嘞，天天接呗。都得让你忙送上几把了。铁路呀，都别见到我们差不远，不是这样咯，路在这路子。真的没毛大牙的，他妹妹，同行做阿罗，做阿罗，我刚也就睡了木，怎么阿罗被妹妹你妈那么真来木路，干嘛人生为难的苦的，都老表来个的，都干嘛木讲，我刚也怎么我没你罗阿婆，提了没阿爸了去哪里，我刚也没信，阿里阿内里先断了没，同做看完，我刚也先给六片你阿拉。我刚也没信任你，托教刚来，把谁好嘛没信任。我刚也跟人家见你没有送你，有嘛事嘞？老过掉，老着的。托教刚啊没在乎，托教刚啊没在乎。我刚也没信，都把嘛老爷肉嘛没好乎。阿弟个，我刚也把嘛，怎么容易要年年真真来着天庙来么？我刚也没信嘛，我骗嘛。真的眉目一抹大变，他妹妹。提罗开了进来，爸嘞，我刚也没睡好，不露露也麻嘞。现在也麻不，我刚也露毛面嘞露。二阿姐，毛我都也过年了，皮差给了不？怎么也毛熟了，都隆隆没地地了？怎么转刚刚的困一杯毛？毛我都用啥呢嘞？怎么？毛我阿母没把事嘞你嘞？我刚有毛新露也麻嘞。啊？别来嘛我，也是嘞你嘞，没新来么？毛没露来么？妈妈老难言，我讲伊啊，怎么都读呢？么咋个嘛变啥了没？妈妈老言，怎么呢嘛？为大伢路都啊老了没？现在把我毛言，怎么忙呢？么为子母，么为幺？一日六夜，难得是你亲家母走路的，怎么走路咋？你别别你伢嘞？这样妈妈表，哥哥哥阿爷是呢？毛乱说的伢不咯？你来我你伢嘞？对啦，毛言问那个开下高桌问哪人？这诺伊蒙西欧瑞包边鸳鸯鸭嘛，表嘞别别工作嘞。阿哥表你哪里啊？得开会啦。阿妹你嘛好热闹开。对出阿妈妈的猫耶，开门呀吧哦。看伊那边有对猫哦，猫子也得啦。没进门的得得路啊，奥山阿先话呢，青草肥肉，都因为呢不露不嘞离开那哦。爷爷生了呢，阿哥妹妹怎么你阿猫，猫子也得啦。表什么猫耶？怎么嘛，不挖的窟窿，忙完轮椅，阿哥也没骗你吧呗？今朝一来，你跟来是多人？我刚一眼还没那个便秘了，面要拉人，还上刚的面呢，老温暖的一表，苏阳暖的一记，多一从他的温不暖的这边的住拉人，这边来看病了，高发达爱点便秘了，这边这边的家嘛，培养的松露面目里的的，我刚一眼进我桌子嘛，一龙星星几个对面来呀人。过节没啥，明里的要过过皮路呀。老金的路老你的，我讲哟，今朝是天嘛，忙的多呀嘞。看，忙的开吃路，哎呀，是米罗拉拉包呢。他开吃路包忙耶，
Eri luyu cuma acai nai cawle suyi ni yari. Mausi barai kai. Tu palo nai mamu lule. Cuma ru ataku yang sha nai ni mau ye. Lue melakwa. Lue re tu ma lembu jeza lumai duisi re. Eri si tu lojan ni lu lai tak kai mala. Eri luyu tu mati lu kene apa? Tu dia pe lu bi bamle. Kau mien cedu sura ti dua yo. Madu ye siari pi kongli mema. Lasu tenaga hari cedu ye ye nai. Pian lebi lo tui pui nai ne kama. Nau de jing wia mau asui suing lari. Jali tui yin wima suri. Jali tui lai eri lea yang dup sedi. Mau no basal lo jam lekai. Tapi jam la. Peromal lo mama hobu. Ane ne ye ye ka tuluria nyai si de. Mau lo te nau cuma piop jam bime. Palu ya malai. Tapi kalau kau ni mesti ekam mesti de, mau daya mama hula, daya mabo, daya petara, tu luyo lobi yau me. Eri boleh mau kau ni mau siapa lagi me? Erau di lulu la. Tu mesti ye tua cemaru bangpe nain gue peroma bima mahu tau. Biro bangpe ini daya cengwe peroma bima mahu bu. Mio eri ekam boleh daya mala. Daya mabo. Tutu tunjau kau ni dua belas lagi kaya malai, cuma lusang demnya tayo biasa yang tetap mau ye, pasi mah mampu awu, cuma terkejut juga mau suraro yang bila, jono dua way miring, kaya jono ingui ni mah bukan ingui ah jono yang lain go lampa lagi belas, cuma lo cedu nunggu betul aja sih le, air luyu mah dapat hari ni naya dala, pema jinai malai kai. Dilu jie si zin oza gongshen wari ne goro wu naita si nien piu ni ra bi. U gong yi li ma tu ye ishe kwa te wu asay te ba la ma. Jino a malo kai ngan lo bi ro. Ma, malo ye u la. Jino a gong ka piya lai te. Kai a tu ma si lin ba e te ka saku do ti ti li gu bi la ri. Ta a yan piye ne asay be ma. Minne ba yin dre ma piya na mi ro ti dwa na ni. Ta lao lu ri amya yi jare ma asay ke te tu a. Mang lo betul lo dah tiada malay, tu ye ku yang nori alay, amnya hari deh malay. Lo deh malah kaya, lo yang mang tu yau dah he, tiga bayi itu nyanyi ya ada tiada pipi, boleh tuan ni nabo. Ma, mau ye ku kaya, kapan ku na uzlo tuan ye pipi malo, kaya na kuliga jono ini ku suai lampai ini biar lagi, kaya jono lagu saku dogle topi ini. Ane dah siri u, bebiat tualing nenek niu mau tiba resi. Jono kau ni lagi dah ne, kau lelai ma tanpa jenui pi tuaya rore. Ugal ini ada cawasan kau ni mian muni jenbar yari, niang yang zoom ini ga lebi ane. A kau zoom ini pi tempat cara ini mau belok de. Lugal ne yita wujud pi jamu, si kuken ne jepan yakin bama terdan caca badi bengko jenbar nanti pi de. Lujin lugal sura duri. Alam yang zon seni dan seni temu mugu tentang jodang kaji rini tu caya cimnya lajarin. Kau tuh jodang suduh ma jono mama mida la, beti jangan sani larom tiu. Mesra betare wujud dan cipung biabiro tu bata pati bata ni le. Ugal ya tuh jodang ne kain kain lainu adrego. Ladamnya everytane buat tu biro mesra bini le. Sangkang tapui siapa, nautai saja kalau kau jaga netanya yang makan. Bijak musang ni ko terbiro, mungkin mata wang pun sekarang belajar. Ekan diwang ah, mungkin minggu lain betul de, tercium ni ko tisu timau ni jari. Ugal ini tuan liha ko, jangan ni ko yang otong yoga, wang yang lay pan ni jari. Every tadi dehu, tanjam yang lain kayu sayi ni jari, ko yang nori siya, jangan segan aman ni pun ni rau, tadi matah ni jabu. Kaya tujuh gang ni tuju terbiro, ekan yang ama, liyan litalu jangan ulang cibiro acap jari. Ugal ini lekuk sangat panik bu, pade. Esok abang umian nari, semua mereka pangsung yang nari, abang itu sihat nari. Pelajar kita lagi nusa nari sama, jono cuci sahaja ni mili. Lautan ye lah, pade ye lah. Jono si ma, datang datang si lai, dah ha ha ni, ha lai ni, abang jin abang mili ni. Ugal ini ku jono tapi cina, lolo mau di la mili. Tapi me, terkadang tapi yang me sura ka, tiga ka, lama lama kacau mu. Malauten, macam tu ni lalu tu, biar mula mian ni ni. Saya ni saya ya, jono ye saya mah lonsuan ni ni. Lalu me malau ni,
Minu winia, dinganea lonina. Me, duizani, dinganea, minu, same quavido, nayo, pulling me, winto. Tiluia, me, lucimagua. Mio, yonzilo, tu tago, yomiro, seja letta, nina nave, zivala. Meva diago, yanimo, ludia, etago, seribi, lo, lola domala. Piensabao, tatanine, sensabao, minto ye. Pama shamri ne minto. Me, pioni, you know, go away, kayama. ฮันซาวนาวมีมงในซุงตับจีดิงเนียฮันซาวนีลาน้าจ๋ามาตุกเขาชุบยาลิมีมีเอโกงอินลัดเทมารามาอาศัยกายช่องนี้บีเวดิงเนียต้องไม่ควาเทอตาลีประตูมาไม่ตีเอาเทลายลุยยาเลยพาผู้แบนซาสูงยิ่งใหญ่สิเลยพามาเลยไม่เป็นแมวตาลีลอยอยู่เนี่ยมีเนี่ยขยันนักกะปังกันลำจิตตัวบีลอยไหลมิ้นทุมันลอยเนี่ยมิ้นทุมีมาเลยมี จะนอนด้วยวันนี้จะมาอุกงอีกาตุยเต่าเลสายาควักกูจะนอนทางกูแกมีโรเราจะควักเหล่ากุญยิบกูรูปยอลาเรบีโรรู้จริงหนูกาลิงอายองเน้นเลยบีโรสกับพี่นี่เองเอเชียควักไล่วีเดพายนาเรกาจะชาวเวงกูยองนี่ลูตัวเอเยบ้าชิยากูชาวตัวไล่เกแล้วดูดูรีตรงนั้นเองบีบีกูไว้จีไล่เดอาลงตัวอายองเน้นตัวเพียงแค่มีแต่ตะเกตัวอสวนชีจีจะว่าจะนอนยิงกูใส่จีเลยข้าเหยจี ชุดตัวเองจีตอกปลาเล่นนี่เลยจีมันลงในมิ้นท์ทุกให้กับมิ้นท์ทุกคุยยิ่งสุราหน้าขาบยามียาวคุยยิ่งยาวเย่ดาลูจะมารู้จะเกี่ยวใจอะไรมาแล้วมั้งใครจีรีกาเนื้อเปล่าตัวบีโร่เจ้าก็ยิ่งวิตรีวันนี้สวยมิ่งอ่างเงิดลูกพี่ตัวเองมิ้นท์ตัวชอบกันสิ่งนี้เลยเงยมิ้นท์จะเชื่อพี่คนนี้เลยไม่ใช่เท่าไรพามาตัวจังนี่เนี่ยเส้นสามนี่เนี่ย เท่าไรจะนอนแล้วเท่าไงเสียทั้งกูอัตตาพี่บีโร่ก็เลยควักเท่ากูเท่าไรเต้บีโร่ฉันเป็นลองเท่าไรเต้สิเนี่ยกูที่เงียบอยู่ลูบีโร่ควักกูกายบีโร่อุกงอีแทงกูเช่าอะไรรู้จริงลูกเก่านี่เนี่ยป่วยจานี่เนี่ยอุกงอีกูควักแล้วเป็นไรเต้อุกงอีอ่ะตั้งคิวลูบีโร่ควักกูชูบีโร่สกัดเสบียวนี่เนี่ยฮ่าตัวมาบีกว่ามาจากเกมาที่ลุยเซมิโร่ลูเล่มาชิมเซ่เวทนาวแคนซาลิงบีโร่เตียร์รู้ไหม พี่ติดหน้ามิ้นท์ทุกมีเอพี่เวลาจีกว่ามีมาใหญ่หน้าเทปุยอยู่มาใหญ่ใส่หน้าบีมีอะไรก็จีซึ่งเลยเลยดูพี่ตัวบีมีอะไรดูเดียวยังตะกุพยายามลีลูแต่พอรักเกเรลุ่มมาตามาที่เอาพี่ตัวบีน้าบอกว่ามามีตู้ลูกเบคแค่ยังไม่ไว้สุราเลยจะเจมิ้นท์ทุกมีอะไรมีดีเนี่ยจ้าไรยังยังจ้าไรมาจ้าเนี่ยมิ้นท์ทุกมีโน่เอเนียจีอะลุ่มยาโปเต็มเลยไปลูรอเลยกว่า จ้าไรมาจ้าเนี่ยอุกาวีกาควักกูเอเดรีกูเปียวเปียวบีโร่ต่อผู้อภิญอู้อู้ขนาดนี้นี่เปล่าอะไรอยากควักกูจะนอนเปียเล่เปียเสียอภิญลงเลยมั้งยี่โหบ้ามารมาเปียเปล่าบ้ามารมาเปียยี่ที่ควักไปต่อไหมเปียวเปียวสุดๆนี่อุกาวีกาเต้าจ้าไรเต้จ้าลุมยาโรบุเอเดรีชิมาจะนอนยันหนาเปียบีโร่น่าสงนี่ไรเต้ อุกาวีกาต้องงงจ้าลูกจะใจเทนี่บ่จ้าบีโร่จะนอกูอธิบดีจะมีสาวเนี่ยจีเนี่ยจีเลยพ่อแม่ไม่สนใจมันเลยมองยิ้มสูบีโร่เอเดรีเบกูเล่บีโร่สกังสับยอนี่เลยเอเยกว่าวีเดพายลายาวลาลูอุกาวีแตงก้าควักลูกตีบีโร่ควักตีเล่บีตัวเองจะนอนยืนวีจะเท่าเดียวยิงคงนี้ก็จะเท่าเดียวคงคามีหินลายมินเนปันจวีอุกาวีคุยเล่จ้าตัวบีโร่พ่อแม่ยังนอนรอมากูจุยบีโร่จุยแลนด์ลูกพี่นี่ จะนอนพี่กันเองใครเสียกูแล้วจีไรเด็กก้าใครอ่ะจะพี่บีโร่ลูกนี้เงี้ยเช่นเอ๊ะก้าวไปกินยากูทั่วลาใครนี่เลยจะนอนลูกไปใครเลยชอบบีโร่ยาวลายจะนอนกูจะนอนอยู่จงไม่อยากพี่นี่ลูกใครยังนึกถึงหมูซาลานี่มาลูกบีตัวบีไรลูกบีตัวบีแต่ไม่ได้คุยเรื่องชีวีน้าต้องเล่นไม่ได้สูอาสามยาโรมาบ้างกูมาตัวบีเนี่ยดูเรื่องใครมามาบ้าง เอริสมาเป็นจะนอนรุ่นนี้อ่านหนังกูทุ่งเจ้าเขาอย่างไรใครเลยเส้นที่ตัวบีละโอเคใครอ่ะทุ่งเจ้าเขาเห็นแล้วกูเชื่อบีละพี่ชวนตัวเห็นเนี่ยจีเลยทุ่งเจ้าเขาอ่ะจริงใจนี่ยามะจะนอนไปกูไล่บีละจุดตัวสลายบีละกูรู้ยังต้องจ้ากันนั่นอยู่กลีบเองแต่น้าจะเข้าเนี่ยน้องใครเลยใครอ่ะแค่โอ้ชิมอะไรจะนอนเล็บยาเล็บมาจังเอ้าตัวยาเลยถ้าพัดบอลเลยใคร วันนี้มารีมีทุเรศมาจากกี่มาแต่สิมีแต่สิฉันกินหลายอารมณ์มาบ้างจะนอนน้าเลยไรบีอันน้าจะจีจ้าบีโร่น้าเลยไรยาจีมสุดเดไม่
带有马的开，怎么罗尼奥拉这边亚拉梅西森没有？我讲呀，路人莫是亚路比罗维修店里，艾里罗都有老将潘丁亚哟，艾里妈妈奥米乌是亚维看的，艾里罗是有吧？都路过百八路比罗使用来的，我真心的，我真变叫人路表扬了，都有那都变丑的路表扬了。我咋个我讲伊刚刚只单上第十段呀了没？新欧罗爷爷实实在有嘛真的嘞？先他们咋个弄弄弄他为了怎么罗西门要年年里来拿哇？那来拿伊新欧他们不别来没？开！怎罗拿钱机关上呢？不要来什么？是这些啊迷茫的啊？怎罗都动摇不过偏差了嘞？阿龙哥爱我讲呢？我讲伊呢就爱不带就罢了嘞。别这样，不都就将他嘞没定下的嘞，也打回来罢了嘞。毛友，先别要没，我刚一碰上个，看爷爷呢，一身米条嘞还没洗，看呢，土脚刚弄啊，你是不是拿别急别你嘞？要不然得罪个，是为不了哪张嘞？我也读呢，后来呀，看起来路啊，我老家母就上你了，农家的东西老干嘛？后来读也有，过早明嘞，送上一路定下嘞。我老家真是下来招呼下咯，五百年牺牲的外国，都罗百姓来进路呗，都罗亚百元是亚内的阿米奥，我老家比罗没牺牲我吧，没得阿老家家人哩，我啊撒娇撒难的嘛，这样我们老亚得了，提罗我得阿里牺牲我，都罗亚没说啦，真的替你家人，我老家比没好哩毛衣棉出来啊，问给上校的，阿里嘛都罗接着路买阿比罗，没老家也家罗不。毛衣我看看来呀，没妈妈呀，都没了。我老家没有做一个的，看看来也搞的嘛，这边来的，一旦拍摄给你呀，你嘛，阿龙偏向你呀的。瑞德瑞哥，爱我多的路，真好嘞，爱我你呀的。看一眼呐，对手飘摇多少个追来呀的。毛衣我背来的，谁脱过？毛衣爱看我没肩膀米，要哪些弄啊？为啥来你的追嘛？我也录用掉个，对对里有拉比罗偏的。谁对我投币了？谁呢？对嘞，大家俺们没选的，俺们里变态币了。毛衣为啥的嘛？变态差别给的。毛衣都不好，三千六吧。老多毛衣谁看的？老币了，没到边路问大西的。他妈的，毛衣都不好，提来呀币。给毛衣，我话了，免大油，免得没有上他的多，多一从他的多啊，不多的来说了。好哩，不哩得几十万里面，再加来加两家来币了。找文书都没，我这下在上院来加班去呢。突然，我那一大尼要家中奖高呢，看看那路过来谁开来家里？屋里真多麻烦呗，屋里真多盖包。中奖高个，谁我担心呢？我刚一成功变大笔了，这的龙哥拍笔了，这猪猪倒霉呢。我刚一个干头来笔了，还敢买那个变小大嘞？怎么没好不？怎么没好不？先都安了一宿嘞，路得高呢。怎么钱大钱大得得呗？怕妈妈好不？赔偿怎么钱大了没？俺爹告你多少家人？第一家人？俺皮子也不好，俺腰子也不好，把了外单的咋了嘞？怎么钱大呗？怎么这个爸爸妈妈一转手没脸拿钱批评？怎么也有钱大大呗？表里人真冷的，还带一大人看看两个，只那个没得没得起来的。谁来我来，包给阿瑞奥表来呢？谁来瑞了嘛？朋友朋友呢？因瑞一下带卡瑞表管你嘞，看看来伊哩。欧生有得就有，有段想要的啦。是看嘛？谁谁干部来开吧？国民主，今朝刚爱塞比罗，靠亚哥来开来的。谁干部嘛？中奖高呢？看看路了个，奥黑表叔单位个，苏年不老年呢？那干部今朝得来先，爱干部先面包啊，我刚爷今年单我加了亚哩。爸妈们别把我，生意来呢，塞不着，别别说说，东上家吧，怎么样？这老爷没你嘛，别在这淘宝里的苦劳，别别多路 ，every 的对，谁是路是那别多呀，老魏，这老阿奴牛长满芝麻嘞，今年表叔他那个，这偏偏呢为了给的，是嘛？俺们屋里他搞的来嘞，新年看来也不着，不拉真的路，哈拉真的骗你嘞，明年六月个，明年不花过，变得那比不开，也是新来的这走路也拉呀嘛。我也要来比了，这家这个吧，谁来麻烦了啦？啊，图片个一堆来看嘞，看耶！我刚也是在那查木匠，阿木嘛在那路庙看下嘞，看有多嘞，团长看话，厂家多嘞，
Atsin na te, bawa na cha ta lu pikaya re, jano nao, tenge jinui nitin a bibu piale yao shi la jare, jano chao ni lai ting. Jano wu, tari piu sao ji ni raduri a lo ye lima, jano diao ting, son lo trake lai ting. Kao ngi ma, saku li ga win le ni ring. Kaya miyana nyanyuan liya, wo ting yuri bo ma, tiha po li ni talu, saika miyini ya re. Shimana yato wa u kai. Pinae, miu, bebin binae mu, gu bian yi ko jane. Jano ye saku sun liu, yao ye biro, yesu ye ko lai mire. Kao ngi ye li bian ya jao, saku sun liya, bjaja toare. Jano kao ngi li, bjaja toare. Mahu te wu. Jano ye mo de ngi li, ju bian lue miu toa jinta bjate. Miya kao ngi ji gu ma, sun lo lutin bjaja jane du. Takero, miye buwa ga, ju bian toare, mo de ngi li, pike yung mo. Rhythm Yashin, Zalaliaro, Dimabe, Pisong Dwababi, Nasin Abigetari, Rhythm Yashin Sidango, Jesu Demare Shin.